ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Bemis Audio Book Elban Channel ကနေပြီးပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီကနေ့မှာတော့ဆရာမင်ခိုက်စိုးစံရဲ့ Harry Potter နဲ့မိစ္ဆာခန်းဆောင်ဝတ္ထုကိုအပိုင်း၉အနေနဲ့ဖတ်ပြပေးမှာဖြစ်ပါတယ်။အခန်း၁၄မော်ဝင်ကြီး Cornelius Fudge Hagrid သည်ကြောက်စရာလန့်စရာတတော်ကြီးများကိုမှရွေးရွေးထူးထူးခြားခြားကန်ဆိုးစွာနှစ်သက်သဘောကြတတ်သည့်အကျင့်ရှိမှန်းဟယ်ရီရိုနစ်ဟာမီယွန်တို့သုံးဦးစလုံးသိထားပြီးသားဖြစ်သည်သူတို့ပထမနှစ်ကျောင်းသားဘဝတုန်းကဟဂရစ်သည်သူ၏တက်သားအင်္ဂလိပ်ထဲ၌ငကားတစ်ကောင်ကိုမွေးမြူထားရန်ဇွတ်အတင်းကြိုးစားမှုသည်မော်ပဒရှင်လုံးကိုစောင့်သောခေါင်းသုံးလုံးခွေးကြီးဖလက်ဖီသည်လည်းဟဂရစ်၏ငယ်မွေးချံပေါက်ပင်ဖြစ်သည်အကယ်၍ဟဂရစ်သည်ခြာသိပ်ဘဝမှာတုန်းကထူးထူးခြားခြားတတော်တကောင်ကောင်တဏီယာမှာပုံအောင်နေသည်ဟူသည့်သတင်းကိုသာကြားရပါကထိုသတင်းကိုရိုးကနေရှိကနေလောက်တွေးခွင့်ရဖို့အတွက်ပင်ရေမြေဆုံးအောင်ရှာမိမှသိကြပါသည်အေယာမတတော်ကြီးတကောင်အနေဖြင့်ပုံအောင်စရာနေရာချင်းချင်းကြုပ်ကလေးထဲတွင်နေရသည်မှာဟဂရစ်အတွက်တော့တိမခန့်နိုင်စရာကိစ္စပင်ဖြစ်သည်သူနေနေထိုတို့သောတတော်ကြီးကိုချိန်ညောင်းလက်ဆန့်သွားခွင့်ရအောင်ကူညီကြလာသည့်စေတနာများတပွားပွားပုံနေမိမှာမလွဲပေ73နှစ်သားလေးဟဂရစ်စီရင်ထဲတွင်ထိုးသရွာကြီးကိုလေပတ်လလလေးတစ်ခုတက်ပေးဖို့တောင်းမှစိတ်ကူးရင်ကောင်းရင်နေလိုက်မိဟုဟယ်ရီတွေးနေမိသည်သူရတွင်တေချာသောအချက်တစ်ခုမှာဟဂရစ်အနေဖြင့်မိသူသူဦးတယောက်ကိုများတေးစီလိုသည့်ဆန္ဒမရှိခြင်းပင်ဖြစ်ပါသည်ဟယ်ရီကရီဒဲဤဒါယာယီစာအုပ်ထဲတွင်တင်ဆဲထားသည့်အချက်လက်များကိုရှာဖွေမတွေ့မိခဲ့လင်အကောင်သာဟုနောင်တရနေမိတော်သည်ရိုနစ်ဟာမီယွန်တို့ကလည်းအဲ့ဒီအကြောင်းကိုပင်ထပ်တလဲလဲမေးနေကြ၏ပျော်ပီသာအကြောင်းအရာများကိုအကျဉ်းချင်းပြန်ပြောရလွန်၍ဟယ်ရီလည်းထိုကိစ္စကိုလေတံမြပင်မဟာကျင်တော့ပင်ဟာမီယွန်ကရီဒဲကလူမာပြီးဖန်တာလားမှမသိပဲလူတွေကိုတိုက်ခိုက်တပြတ်နေတဲ့သတ္တဝါကဟဂရစ်မွေးထားတဲ့သတ္တဝါတွေမဟုတ်ပဲတခြားတစ်ကောင်ဖြစ်ချင်ဖြစ်မှာပေါ့တခြားတစ်ကောင်ဖြစ်ရအောင်အဲ့ဒီညာချင်းချင်းလေးထဲမှာတတော်ဘယ်နှကောင်လောက်ဆက်မှာမို့လို့လဲဟုရွန်ကစိတ်လျှော့တန်ဖြင့်ပြောလိုက်သည်ဟယ်ရီကမချစ်တင်ခဲ့လေတန်ဖြင့်ဟဂရစ်ကြောင်းထုတ်ခံရတယ်ဆိုတာငါတို့အားလုံးအသိပဲလေဟဂရစ်ကိုလည်းကြောင်းထုတ်လိုက်ရောကြောင်းမှဖြစ်နေတဲ့တိုက်ခိုက်တပ်ဖြတ်မှုတွေအားလုံးပြီးဆုံးပြောက်ွယ်သွားတော့တာပဲအဲ့ဒါလို့မှမဟုတ်ရင်ရီတယ်ကဘယ်နဲ့လုပ်ပြီးစူးရမှာလဲရွန်ကတော့စိုးတကတက်နေသေးသည်ရီတယ်ဆိုတဲ့ငတိကငါကိုပါစီလိုကောင်မျိုးပဲနေမှာပေါ့ကွာမျက်နှာသာအပေးခံချင်တာနဲ့ဟဂရစ်ကိုအကွက်စင်ဖမ်းတာဖြစ်မှာပေါ့ဟာမီယွန်ကဒါမဲ့ဟိုတရွာကြီးကကျောင်းသူတယောက်ကိုတတ်တယ်ဆိုတော့အကွက်စင်လို့ရတဲ့ကိစ္စမှမဟုတ်တာတကယ်ဖြစ်ခဲ့တာဟဟယ်ရီကတော့ဟောဝကျောင်းကြီးသာပိတ်သွားရရင်ရီတယ်လည်းမိဘမဲ့ကလေးကြီးဟာမှာဘဝဆုံးရတော့မှာလေသူ့အနေနဲ့ဒီကျောင်းမှာပဲဆက်နေသွားချင်တာကိုငါအပြစ်တော့မတင်ရပါဘူးဟုကိုချင်းစာစိတ်ဖြင့်ပြောလိုက်ရွန်ကတော့တစုံတရာကိုတွေးမိသလိုနှုတ်ခမ်းကိုကြိုက်ထားရင်မင်းဟဂရစ်ကိုအောက်လန်းကဝေတွေတက်စားတဲ့နေရာမှာတွေးခဲ့တယ်ဆိုဟုတ်တယ်မို့လားဟယ်ရီသူကအသားစားပကြိတွေကိုနိုင်နေနိုင်နဲ့ပကြိနိုင်စီဝဲနေတာပါဟုဟယ်ရီကလင်းမြန်စွာဖြေလိုက်သူတို့သုံးယောက်စလုံးနှုတ်ဆက်စွန့်အားသွားမိကြတော့သည်အတော်ကြီးကြအောင်စိတ်စိတ်နေကြပြီဟာမီယွန်ကမဝင့်မရဲလေတန်းဖြင့်ဒီကြောင့်ဟဂရစ်ကိုငါတို့သွားပြီးမေးကြည့်ရင်ကောင်းမယ်လို့နင်တို့ထင်သလားရွန်ကစိတ်ချင်ပေါပေါဖြင့်အဲ့ဒါလို့သွားမေးရင်တတော်ကိုပျော်ရွှင်စရာအပေါင်းနဲ့ခါညောင်းသွားမှာပေါ့ငါတို့ကဘလို့သွားပြီးမေးရမှာလဲ။ကိုင်ဘဲနဲ့လဲဟဂရစ်အရင်တစ်ခေါက်တုန်းကမိစ္ဆာခန်းဆောင်ကိုဖွင့်ပြီးအမွေအတူတူတတော်ကြီးကိုလွတ်ပေးလိုက်တာခမည်းမဟုတ်လားလို့ပြောရမှာလား။နောက်ဆုံးတော့သူတို့သွားမပြောရန်ဆုံးဖြတ်လိုက်ကြတော့သည်။နောက်ထပ်တိုက်ခိုက်မှုတစုံတရာအပေါ်ပေါက်တော့ဘူးဆိုရင်ထိုเจ้าနဲ့ပတ်သက်၍ဟဂရစ်ကိုဘာမှမမေးတော့ဟုတနိမ့်တန်ချလိုက်ကြတော့၏ကံအားလျော်စွာပင်နောက်ထပ်လေးလလလုံးမိသည့်တိုက်ခိုက်မှုမှထမ်းမှန်မဖြစ်ပွားတော့ဘဲအေးဆေးငြိမ်သက်လျက်ရှိရာသူတို့သုံးဦးသာကြိတ်၍ဝမ်းသာသလိုဖြစ်မိကြသည်၏လူတိုင်းကလည်းเจ้าကိုဒုက္ခပေးနေသောမိစ္ဆာကောင်းကြီးသည်ယာတပ်ပံတိမ်မြုပ်ပျောက်ကွယ်သွားပြီဟုပင်ထင်စားပြုလာကြသည်ပုံနကတစေပြီးဘက်ကလည်းပေါ်တာရဲ့အိုးဟယ်ရီပေါ်တာရဲ့ဘာလို့ရက်ဆက်လောက်ရတာလဲကွယ်ဟူသောတခြင်းကိုဆိုရမှာပြင်းသွားပုံရသည်အာနီမမီလန်ပင်လင်
Nguyên miệng sĩ bình bị đá tên giá nỉ khai. Harry ngã gù, phá chi thể thả rẻ chiến lý tất xây lão lan lại bà ông hù. Yên yên chi chi phía phổ giá là đi. Nào bì mà xa thể giáo là bì phía tổ chào. Mà lâu ấy ấm bắt tông thê truyền sai biểu trả tổ. Xì mi tạo bệnh nhá gà lê. Bố bố anh nhá ảo, ổ hiệt tàn bì nì chà bì phía ý. Professor sắp rào gà, thu tàn nhá chào, bì trí rủy phong gà, ập yô chí biểu nì lì trò tí. Tù mà gà, ấy đi bên rủy cô ưu thế mà cùng nì bè. Ta chá bình yên ưu thế gù bèo phù chú xa nì chà bì xù ra nè. Ấy đi bên nì yuê yào bì lù, ngà rù tì nài nè. Ấy đi khán chá yên, đi xế bên rủy gù tông bì, bíu xá khán thá yà rè tù rủy yê ập tà gù, kê tên nài mì bò gù ế hù, hê rì gù bèo bèo nì tí. Tù tiên nè chóng tà mẹ phù, ý xa chóng bê yê ạ truyền, sân xa xa kê xa tà khu trú là tí. Nào là mì tà tiên nè yào liền, mì tì mì chà, ạ thú bíu bà tà yê bà tà trái gù, xù mì ní hù tì kê xa vèn phía tí. Ở thú tập hẹn hà mì yôn lô lù miêu ở trái tò, thú kê xa tì, ạ tà tà mẹ yê chì là bê tí. Tù mà gà, ngà rù yê yê chè mù gà, ngà rù yê nà kè lan chóng gù phán tí mà nó hù. Harry nè rung gù bèo bèo nè yì. Tù rù gà bà thà yè ạ tè mìa tàn xì yè chà tì xì yè bè chuèn. Ả mạc lì mìa chèn nè chà tì. Harry gà, ngà gà rò xì yì tè ngàn giả bà rè bà thà chuèn sù yè. Mà yù chèn bù. Rung gà lè xì yè nhè phè. Mà phè bù lì, ngà rù tên là xà bà thà chuè gù bè. Xà yù yè yù, trà mạm hò. Ao lè mây xà nè nè yè bà thà yè gù bèo bèo lè yà mà. Hà mì yong gà xà khè nè trông tòa bì. Trái mè ạ rì bà thà yè gà tè yì chì lè bè nhà yè nò. Rung gà rò, bà lao yì chì chì, lò hẹt tên bò nè rò, tà bà lì mè à chì chì. Tù tên nè thè gà, ngà khu chèn chì, bà bè nhà mà hò tì bà tì mè yà tì vù. Tà khu bè tà tè. Mì phò bà lù trùi gù, bà rò mà nà mò nà mè mè lù nè sù rè tèng án xà bò. Nè vè lì, lão bò tròn thà nù gà, tù sò mì tà sù ở trùn xì, tà xùy lông tà miù lông thà mà, xà à sàng bào mìa xòa yào xì là lì tì. Xà à sàng thà nè, tà yào tà bào sù tà lù. Mì tì bà thà trái gù xù tên chào, ạ chà mưu sông ngoài bì thà chà yì. Thù chào lão bò trông khẩm mẹ, sâu sâu thùy bì, bà thà yè xì yên xà yà mẹ gù, ngù ngù dì thà yà phà yè, trùy tà mẹ lù ràng gù. Mò tên chà bà thà xà nè, mò bà lì bà thà yè tù nà khù ẩn nà. Bè hà gà bù khè tì chân tà lè hù tì mê gù ngù lại mê nì lè tì. Harry lù bè, lù tà mà mẹ ạ chà nài chì phiên khè à tò trên Thomas gà mù, lù chèn lù chàn chàn lại tì. Mẹ lông sông ngô bây yuê, tu xí ràng huy phiền, bà thà yê xí yê mò truyền. Yên tàn thao lại bì, yuê chè lại chèm xí tí. Hà mì yông gà mù, mì tu thẳng khá mà ạ chà nhà mà tráo khẳng bì. Tu yà truyền, trí trí tâm nhà bà thà yê á lông gù, tên chông yuê chè nì mì tí. Harry Potter gà rò, lù lô gà truyền chá yê tò, tu ưu lê. Anh kê phà nò nè, anh tì bì chú nì á trô gù, tu bè bà thà truyê yuê chè liền gàu mù lê hù. Xuê nuê chì liền, mì tu phía mì nì hù tùy yên, tà yào trẻ bèo mì yì. Pansy Weasley gà mù, tù trùy chồng trả lời chi phiền, xe tà nà bà rà bà thà gà ạ chà nhàn trùy bì lì tì. Tù gà, ạ tì gà gà rò, mì ạ bà gù bà lù khí xà mà lè sù rè bò mà mù tì lè hè rì, ạ nà gà chàng sân xà bù xò tì lè lù bà rò mà xì bù. Ả gà rò, gà mì ạ bà thà yà gù gì chè bù ạ chàng bì chàng nè. Ả chù gà rò, lù tà mà nì ạ chàng lì là tà hà, bò xù xù gì chè mù bè lù bè chà rè. Trái mè, ngà yè bốc lì gà ạ mì ngù bè yà yà nò. Sống cơ quỷ trì hà, mô biên nhà lâu ngoan mất trả tệ lưu phụ xì ở cháu. Tự tì chà chà tập bó bảo ná lệ tên nè chân nà bè. Ở chú tập hẹn mê nè nè, lưu tà mẹn trì nè ní kè bà tà sất sản nhà mẹ, lâu ngà miếu gù yuí chè yên bò. Ngà phì gù vè chì lì, tù xù yên tà chèn lâu lưu lò kà nè bà tà yà rè tà quen gù yu thà rà gù. Ngà à gù, chà lì chà rò tà miu, tù gà lưu lì nè sất sản xì à mà mà lù đà. Thà chào tù gà, mô tà đoà mẹ gù thênh tênh sao sao chèn, bà tà yà gù yuí rè lì. Ây rò, mến lè, mến hẹ xoan xa nè, cái nghỉ mẹ hà gù dưới bà Harry. Harry gà rò tù xoan xa xì tì, tà khu tì tò ạ yà mà, quyết tì gà xa chân bèn phía tì hù khán xa mì yì. Nào xong tò Harry tì, rùn yùi chè tì bà thà trẻ gù bèn, lạ yùi yùi chè lại tì. Ở bè chào xù tò, trà nè trẻ, tù nhàn xông phía nì xì gà mù, tù nè trù, nhàn bò nhàn phà tì yào tò xì ấu mì hù, áo mì mì chân chào phía yì. Nào là mì, quyết tì bèn bè trần gà, Harry trù yì, Gryffindor ở tên tì. Hãy phải bài ảnh sáu này xin bài nhà mì phía tí. Harry trôi ý tên cao xa Oliva Vuka. Nhà xa xa bì đài ở tên của lý trình hành sinh hành tí. Thu chào Harry khám nhà. Anh xa trí lâu nhà quyết định ở tên ở trẻ lý trình nhà nè. Ở trên áo nhà tí hù yuê bè mà xì chế. Mì tô bè xu xì gà mù. Tụi ý quyết định lý trình mù gà. Trú tên là tí gà rõ ập mạng bè. Bạn bè chân bà mì xin nì nì bà tàn khen tí yết lù. Nhìn nì kênh này Harry tí. Lý trình nhà mà mô bà mạng bè.
ไอ้สาวเชียตัวเปลี่ยนลากเกย์งารู้แต่เนาะก็เด็ดพลายาบุติชาเนบีหูจุยนิมีตัวอย่างเจตัวอีเปียวเฉยมูกาจะจามาแข่งมาไอ้สาวสีตัวตัวใหญ่เล็กเช่นยาไทยตัวยาวเจเนวิลีแล้วบอกจนเนตัวเป็นตัวมีดีเนวิลีกูจียาตีมาตรงตรงแล้วเราเปลี่ยนพยายามแค่ในเลยดีประตูเลิกตัวเรศุรางามตีบ่าวเฮริยางากาอคุมาจุยเฮริกูเจ้ายงสวาจีเล่เนวิลีกาอคันตะกากูจงพูนพยายามไลดีเฮรีอีติดตาเรื่อยด้วยชิชิตมยาเปียสีบ้างดูกาแต่ส่งทุกกูมวยนอกชาวพุยหันเพี้ยเปียงใส่ยืนในเลบีกระดิ่งไปปิโรเทมาอันสวยมยาดีเลยสวยเท่าคันท้ายาบีอเทมาเปียสีมยาดีหูทุกคู่ดีทุกคู่เปลี่ยนใจในจ่าอินเฮรีกาประสาห้องตาเพี้ยกระดิ่งสีดูเฉาตัวไลดีดูกาเนฟิลีอีกูงี้เพี้ยสาวกูกระดิ่งบอเปลี่ยนใจในเซนรูเจเน่เชื่อมาตัวเวลาจ่าอินเจงกาแลนตาจ่าเพี้ยฮะพาเพียดาเลยเฮรี่มาตีบูกว่าลงกับเฮรี่อีวิญญาณมีกูซื้อซีจีไลดีชิชิตมีอินจีเออาลงอุดมมาอเพียงดูแลท้าตีกูจุลายาอีลงกับจะคู่คู่กูรู้จริงลูกมวยนอกชาตัวได้ปองเบ้ไม่พาเพียสีมีเปล่าหนีตีเลยเฮรี่กับตุเพียสีมีกูเก้าอยู่บินติดตาเทตุเปลี่ยนเทไลดีลูกเฮียสาวมีเทมานอกสงจะเอากูเปลี่ยนเทไลบีเฉยไงกามีที่อยากเปล่าหนีตีกูตุตีไลไปบินตุกับลงกูนกูจ้าเปล่าไลดีรีเดย์เย่ทายายีสาวป้าตัวมีกว่าป้าเฮริกาไอ้สาวตะกาว่าสีตัวกองเสพยาไหลดีโรงงานเลยต้องเอามาไล่ไหลกราฟินดอสู้เบาหน้าหนีขันสีตัวในยอดตาพี่สินลากเกจ่าดีหน้าหนีขันเนเจฮามิยอนที่ยอดเดทายเล่หมอปาลีบาตาแหลงอยู่หูดอสาวกูพันนี่ทายายีสาวเปลี่ยวตัวดีตรึงกูจ่าตัวอ่ะค่ะฮามิยอนก็อาจจะชูมาตัวพี่คู่เรื่องตัวกับกราฟินดอเจ้าหน้าเทกาเวพิมเมအဆောင်သေးဝင်ရတဲ့စကားဝက်ကိုငါတို့ကလွယ်ပြီးဘယ်သူမှမသိဘူးတိတ်ဟုတ်တာပေါ့ဟုဟယ်ရီကပြောလိုက်သည်နောက်တနေ့နဲ့သူတို့နိုးလာချိန်တွင်နေအောင်ကြီးကတောက်ပနေပြီးနူးညံ့လက်ဆက်သောလေပြေလင်းငင်းကလေးကလည်းတိုက်ခတ်နေလေသည်အသင်းကောင်းဆောင်အိုလီဗာဝူကကိုတိကစားသမားတွေအကြိုက်ဆုံးရာသီဥတုပဲဟုပြောလိုက်၏ဟယ်ရီခတ်တုံလောက်ကဒီနေ့မနက်စာကိုတော့မင်းကြကြနနစားထားဖို့လိုတယ်ဟယ်ရီကတော့ထမင်းစပွဲတွင်ပြည့်ကျက်နေသည့်ဂရဖင်သောចောင်းသားများကိုငေးကြည့်ရင်ခုချိန်လောက်ဆိုရီတန်ရဲ့ဒါယာရီစာအုပ်ဟာဒီလူစုထဲကဘသူလက်ထဲမှာရှိမလဲဟုတွေးနေမိ၏။ဟာမီယွန်ကတော့စာအုပ်အခိုးခံရသည့်အကြောင်းဆီယာမကိုတိုင်လိုက်ပါလားဟုအကြံပေးသေးသည်။ဟယ်ရီကတော့ထိုစိတ်ကူးကိုသဘောမကျပေ။သူဆီယာမကိုတိုင်ရင်ဒါယာရီစာအုပ်အကြောင်းအိတ်သွန်ဖာမကိုပြောပြရပေတော့မည်။ထိုအခါလွန်ခဲ့သည့်နှစ်90ကဟဲခရစ်စတီယာဘာကြောင့်ကြောင်းမှအထောက်ခံရသည်ဆိုသည့်အချက်ကိုလူတွေသိသွားကြပြီတော့မည်။ဟယ်ရီကမူအဲ့ဒီကိစ္စကိုအစပြန်ဖော်သူမဖြစ်ချင်ပါ။ဟယ်ရီကကွတ်တဲ့သုံးဆောင်ပစ္စည်းများယူရန်ရွန်ဟာမီယွန်တို့နှင့်အတူခမ်းမကြီးထဲမှထွက်ခဲ့၏။လေးနဲ့ပြင်းထန်သောစိုးရိမ်တော့ကတခုပြုံးကနေဟယ်ရီခေါင်းထဲသို့ဝင်လာသည်။ကြောက်ဖြူသားလေကထစ်ပေါ်သို့သူခြေချလိုက်မိစမှာပင်သူတယောက်တည်းကြားရလေးရှိသောအတန်နဲ့ကြီးကိုကြားလိုက်ရပြန်လေသည်။ဒီတစ်ခါတက်မယ်အပိုင်းပိုင်းဆဆဖြစ်အောင်လှုပ်ပြမယ်ဟယ်ရီကကြဲလာစွာအိုဟစ်လိုက်ရိုနိဟာမီယွန်တို့လည်းလန့်ပြီးဘေးသို့ခုန်ထွက်လိုက်ကြ၏ဟယ်ရီကဘေးဘီဝဲရောင်ကိုကြည့်ရင်ဟိုတန်ကြီးဟိုတန်ကြီးကိုငါကြားရပြန်ပြီမင်းတို့ရောမကြားလိုက်ဘူးလားရွန်ကမျက်လုံးပြူမျက်စံပြူဖြင့်ခေါင်းခါပြ၏ဟာမီယွန်ကတော့တစုံတစ်ခုကိုတတိယသွားသလိုသူ့နှဖူးသူ့လက်ဝါးဖြင့်ဖျံကနေရှိုက်လိုက်ပြီဟယ်ရီငါငါနားလေပြီဟုတ်ပြီငါစာချီတိုက်ကိုသွားမှဖြစ်တော့မယ်ပြပြစစုံနဲ့ဟာမီယွန်ကပြေးထွက်သွား၏ဟယ်ရီကပတ်ချလဲ၍အတန်လာရအရက်ကိုရှာဖွေရင်ဟင်သူပါကိုနားလဲသွားတာလဲလုံကခေါင်းခပြရင်ငါတို့စဉ်းစားလို့မရတာတွေကိုသူစဉ်းစားလို့ရသွားတယ်နီမှာပေါ့ဒါဖြစ်ရင်လဲဘာဖြစ်လို့စာချီတိုက်ကိုပြေးရသေးတာလဲဒါကတော့ဟာမီယွန်အစ်စ်ပဲလေထိတ်ကနေရှိရင်စာချီတိုက်ကိုပြေးတာပဲဟယ်ရီကတော့အပြေရှာ၍မရသေးပဲနေရာမှာပင်ရက်မြဲရက်နေစဲရှိသေး၏အတန်ကိုထကြရအောင်မလားဟုနားဆွင့်နေမိ၏သူရတွင်ခမကြီးစီမှចောင်းသားများတပွဲပွဲလာနေကြလေပြီစုမြန်စွာအိုဟစ်စကားပြောကြရင်ကွတ်တက်ပြိုင်ပွဲကျင်းပမိကွင်းစီတို့သွားနေကြ၏ရွန်ကမင်းလဲသွားမှကောင်းမယ်ပြိုင်ပွဲစားတော့မယ်ဆက်တနာကြီးထိုးခါနီးနေပြီဟယ်ရီကဂရဖင်ဒေါမျိုးစင်ပေါ်သို့ပြေးတက်သွားပြီးသူ၏နင်ဖက်နှစ်ထောင်တပြက်စည်းပြန်ကိုယူကပြိုင်ပွဲစီတို့ထွက်ခဲ့၏သို့သောသူ့အာယုံကတော့ရဲတိုက်ထဲတွင်ကြားခဲ့ရသောမကောင်းစွာအတန်နဲ့ကြီးထန်လိုက်တာကြံခဲ့သည်အဝတ်အစားလေခန့်တဲ့အရောက်တွင်သူ၏ချက်သွေးရောင်ဝိယုံကြီးကိုဝစ်ဆင်လိုက်သည်သ
Tu chua sik ta ta ya ya si di, ta khu di do a chan ma, an di e piu khan ya mi chong ta hu yue, yedai te chuan ta yao ma jam ni yi khe be, gwe te piang bwe chi ya, a long yao ni cha chen shi li di, bri ta ji yi la khu o ba tam ya cha ma, piang bwe win a ten na ten di, gwe le si tu yao la cha di. Uliva wu ka, tui bu li chan khan lo ti ni piyan, gu dai miya ni chuan le pa piang tan ni di, bata hu shi ka, po lo miya gu lu la yi, อวายองตะตะวิเศษทาติฮัฟเฟตเปอะตินามะมากาวชินชะยินกะซามีนีพุหาโกอโชตะต่ายเปนเนจาติเฮรี่กาลีเทตุเปียนเวยันตะเปียซีโบตะไลติอะดิเฉิงมาเปนกะซากวนโกเผยอยู่อะปีตะไพลาเนตอโปรเฟสเซอร์มะกุนนาโกโกตูตุยไลยาเจมเสลติตุมาอีเลเทจวนจีมาตอเคียนเยียงยาสกาเปียวไมควะจีตะคู่โกไกทาอิเฮรี่อีนะโลนาติจาวดงตะตงโลเนงคะเนลีหลั่นตวาติ สกาเปียวไมค์แควเทมาตะเซ่ทับบอลาดอโปรเฟสเซอร์มะกุนนาโกอิอตันกาติเปียงปวยโกผ่เต็งไลเดปริตตะกะฮิงกะเนหากะเนผ่ตวาบีออตันฮิตันมะสุญญันตวาโรอิโอลิวาวูกะนะเมียววันเนตวาติเมญนาเพ่เนเปียนบอตุทูเซ่นไลบีโปรเฟสเซอร์มะกุนนาโกสีตุตะหงทูปีตวายินดิเมโปรเฟสเซอร์จนเราอะกาวซงลีจินทาราริยะอะกาวซงสุพลายะโบโปรเฟสเซอร์มะกุนนาโกกะร่อ ဝုအော်ပြောနေဒီကိုကြည့်မဆိုင်စကားပြောမိုက်ခွက်ကိုကင်မြောက်ရင်ចောင်းသားများကိုညွှန်ကြားနေသည်ចောင်းသားរីအားလုံးကိုးဆောင်မှရှိရဲ့စူပေါင်းနားနေခန်းစီကိုပြန်ကြပါအဲ့ဒီကိုရောက်မှအဆောင်ကြီးကဲတွေကမင်းတို့တိထိုက်တာတွေကိုထပ်ပြောလိုက်မယ်ဂျေစုပြုပြီးအမြန်ဆုံးပြန်ကြပါထို့နောက်သူမကစကားပြောမိုက်ခွက်ကိုပြန်ချလိုက်ပြီးဟယ်ရီကိုသူမအနေတို့လာရန်လက်ရက်ခေါ်လိုက်သည်ပေါ်တာမင်းကတော့ငါနဲ့တူလိ
ลูกเอาเทมาแควทั่วบีปีลาต่อรุ่งกูมีลายอีโปรเฟสซาร์มากุนาโกะรุ่งกูแล้วเขาเลยมีหูแฮร์รี่ทันท้าต่อเลยเอ๊ะมีป่าอะไรเขยิบปูเกาหลีไม่วิสเลยโปรเฟสซาร์มากุนาโกะอีสกาเจ้าแฮร์รี่อ้าอ้าเต้นตัวอีจังตาตะชูการอแปลงเว็บแค่ตีไล่ตีกิซานีปัตตาบีอามิวมิวเทนจีปีนิจารีตะชูการอสู้ยิบปูปนิจารี แฮร์รี่เนี่ยรู้จักโปรเฟสซาร์แมกกอนาโกอีนาวมาก็เกิดเลยไล่หลังแกจ้าอีตัวอย่างเช่นที่จะใจมารอตัวกูมีที่เสียจีเจ้าข้างกูมาขอตัวเจ้ามาเอาบ้าเมนูจ้าอีเนาะจะต้องเลิกตัวจ้าเลยไหมโปรเฟสซาร์แมกกอนาโกะอ้าอ้าเต้นเสียก้าวเราเอาหนุ่ยยันตีเลยแต่เพียงเพียวไล่ตัวเราตะเพียเพียเจ้าเสียอันนี้ตัวเจ้าหลังแกจ้าดีตัวมากะเราจะพิวซ่าขันละยาเปลี่ยนบีที่จะขาเลยใจใครขยันเรตัวกะในยอดด้วยเลตาเบ แฮร์รี่เจเน่เจ้พอมันพิจารณาตัวสู้ยิ่งเจ้าจามูจะคู่วิญญาณดีโปรเฟสซาร์แมกกอนาโกะเสียอยู่อาการจะฆ่ากูจงพูดไปไล่ยาแฮร์รี่เนี่ยรู้จักเทตัววันไล่จ่ายมาดามปอมฟรีก้าสเปนชิเช่เน่ปัตมาเน่เจ้าตัวตียาวนี้เจ้งงกับยูซูเปนีดีอันนี้ไม่เลวแฮร์รี่ชัดเจนมามีลายตัวเนี่ยรู้จักคราบีเน่ควายลียาวสองปีตัวเจ้แล้วมาตีอยู่ดูมาบีไม่แค่มีดอกริเวนกลอมาเจ้าตัวพิเลดี ทูเจ้าตัวกันเลยไปก็จะบอกจังก้าแล้วถ้าไม่กันเลยจะเอาฮามิโยรุงกาวันก้าวแต่ชีพอ่อนไหลดีฮามิโยก้าเป็นลมเฉยเลี้ยวเลี้ยตาตัวมาอีเมียลมีอาการป่วยเลยมันตาเปลี่ยนโลจีเลี้ยงยิ่งแต่ในใจโปรเฟสซาร์มากกว่านาโกก้าตัวนี้เอาสโลงูซาจิตายนามาจุยาจ้าเบ้ที่ใกล้เศร้าเมนูเนียวประตูมาเชื่อมยานายเลยเมลูงามที่มาบูฮอดาลิการอตัวรูปีนาก้าจำเป็นมามาจุยาระ ตัวมากาเต็งยี่ตัวมาไว้เลยทุกคู่ก็เปล่าเลยดิเฮรีเนรุนโดนี่เอาสโลงาฮามิโยโกไซจีเย่ก้าวมียาโกขายยันไรใจโปรเฟสซาร์มากุนาโกกาลิลิปเป็นเพียงแต่ลงเชียนเปล่าเลยดิงาเมนโตโกเกรฟินโดมิโอเซนซีเพียงผู้บีเมแต่ช้าเจ้าหน้ารีไปดูบาเพียตีเลยบาดรีทามีแต่เลสุราสงสารใจอาเอาเมเจ้าหน้ารีอาโลยันนี่เจ้าหน้าทูมาโกสาวโกเย่าเพียงยาเมเจ้าหน้าจอยเย่ เจ้าแค่หนึ่งเส้นใจหนึ่งบอกมาประตูมาชี้หนึ่งเรามีเงินเจ็บบุเมนูโก้ตัวใส่ยาเสียรึกะไล่บีสองจับไปเลยเมเสียเดียวยาวพมปาเวเน่ประตูมาอีชูแค่ไอนาเทวุ่นขึ้นมาผิวบุควรจะเปลี่ยนเวรด้วยหรือเจ้าแค่เสนาหรืออาลงโก้ช่วยสายไล่เดยันนี่เก็บใบเล่าช้ามุรีปาดคุมาเล่าขึ้นมาผิวบุสู้เบาหนาในแขนเทชีกราฟินโดเจ้านามยาอาลงดี โปรเฟสซาร์แมกกอนาโกะอินยูจ้าเจ้ากูได้ใส่สวนน้าเท่านี้จ้าดิโปรเฟสซาร์แมกกอนาโกะตัวมากะพบยาในตัวจึงอาจจะประไพกูเปลี่ยนไล่ไล่ปีนาวอาตาชูมัวดีเลดามิวเพียงสับยอดิ
ง่าว่ามาจะค้ามาดีแล้วใส่พี่ซีย่ารามิวจงผู้บูไอรีได้ไข่มูดูยันเอาเกะกาเตียคังโกพันมามีเย่จ้างหัวปีไปไปลายยาเจ้าแม่นี่ท้ามาชีเดดีรอดีไก่สารีเนี่ยปัตตาบีจะคู่คู่มีอาทิตย์ท้าราชีเย่เสียมาสีโกลาเปียวจ้าบาลูได้ต้นจะมาเร่กราฟิซามากวนนาโกเปียวทัวทัวค่ะกราฟินโดเจ้านามยากาอาทิตย์ตีจุดทูกงจ้าโจอิง อากูใจไข่ขันลายอะไรเทมาริเวนโกลสาวกาเตียวเฮฟเฟ่เบกาเตียวเน่งาดูกริฟฟินโดสาวกาในเยาว์ชีตัวบีถ้าเดามากริฟฟินโดสาวกาตั้งใจคันลายจะมาปาดีบูฮูดีจอดังกาและช่วยจ่ายเงินเปล่าเลยดิสลิทเรนสาวกาประตูมาใจไข่มาขยับบูถ้ากูเสียเรื่อยตีมีท่ามีจ้าบูละที่เกิดสาอาลงหาสลิทเรนสาวกามีพยากรณ์เนื้อสุราเช่นนี่ราเบสลิทเรนเย่เมื่อแค่สลิทเรนเย่ไม่สาตัววาจีเด แกพาพี่ลูสลิทเรนเจ้าหน้าริอาลงกูตัวบีมิสเซียจ่าเลยลีโจแดนอีสกาโกโดมิมยากาเท่าแขนโอบาปีจ่าดีปาซีวิสลีกามูลีโจแดนเอามากระทายตัวเองงูจีไทยนี่คาไดลูเซียจีเวมาลูตุกูจียาติมาผิวแพ้ผิวเนี่ยเชนเลียกาตีนิดลูเอามียาลีดีจอกาเฮริโกจิโตเปียวไลดีปาซีเจ้าหนีจ่าพี่เมย์ได้ไข่ขันลายยาเร่ริเวงโลเจ้าตุนนเมกาเป็นนิโลเด ไอ้ที่เขามาลีกาเลยจังตาจีเก้ไปเลยซาดงาปาซิกาไม่สาตัดวาจีฮะจังตาจีเก้จุยโกมาได้ไข่เย็บบุลูเทนทาระอะคูโรตุเพียงตัวบีแฮร์รี่กาหน้าตาเท่านี้ดีตัวอายุเทลุงซีปัสซีมียาวเซยงกุเดมอดเวเจ้าตาปะปุยยกตะคูโลทั้งเต้าจีเลี้ยวในยาดีฮามิโยอีเจ้าปองลาโกตุเมียวเทกาปะลูมาเพียวเปียวมียาไนอะเกยเวเทียคังโกตามมีบากาแฮร์รี่ดีตัวบัวตะคูลงโกซูยาลาโตตัวอุลีอัตโตตัวอีเลเทจเวกงซงยาปิดอมีจอมเรเจกาโรจังไปตัวเลียมีบ้าแม่ก
ตัวเราแฮกริสโกตันยาพี่นี่เลยลูกเมนเทนน่ะล่ะแฮร์รี่ก็ใส่ส่งพี่ไล่ไปงาดูพาลูกจ้ามาเลยตัวเราแฮกริสโกตันยาพี่นี่เลยลูกเมนเทนน่ะล่ะแฮร์รี่ก็ใส่ส่งพี่ไล่ไปงาดูแฮกริสโกอดีเลนตัวพ่อแม่มาพี่เจ้าแม่ดีแต่ใจเนาะตัวเราแชร์ลูกงาไม่แชร์มูใจแม่ยังเข้าใจงาแต่ว่าจีโก้ตัวเราไปแค่ร้านส่วนใหญ่ไม่สามารถเข้าใจกูเป็นลูกวิญญาณมาเลยสุดละตัวตีมาเบ้แฮร์รี่ก็สายแม่ใจแม่โปรเฟสเซอร์แม่
ဟဂရစ်တီကြောင့်ထဲမှာမီသူများမတရားခိုးထွက်ပြီးဟဂရစ်ဆန်တို့သွားမီဆိုရင်ထိုကိုပြဝိယုံကိုချုံပြီးသွားမှာဖြစ်တော်မီသူတို့ဒီညဘက်တွင်ခါတိုင်းလိုဟမပြအိယာဝင်ခဲ့သည်နေဖီလီဒင်းနဲ့ ရှေးမတ်စတူကမိစ္ဆာခန်းဆောင်နေပတ်သက်ပြီးထင်ကြီးအမျိုးမျိုးပေးကလေကန်နေကြသဖြင့်အတော်ဆောင်းလိုက်ရသေးသည်နောက်ဆုံးသူတို့အိမ်မောကျသွားသည့်အခါတွင်မှဟယ်ရီနှင့်ရွန်တို့နေရောက်တာတိတ်တိတ်ကလေးထပြီးအဝတ်စားလဲကကိုပြဝိယုံကိုခြုံလိုက်ကြသည်မိမောင်သွေးချောက်သောရဲတိုက်စင်ကြံလမ်းပေါ်ဖြတ်တန်းရသည်မှာချောက်ချားဝယ်အတိပင်ဖြစ်တော်သည်ဟယ်ရီအဖို့ယခင်ကလည်းအချိန်ပေါင်းများစွာသည်လိုပင်ရဲတိ
ကျောင်းသားများနဲ့တသိများသည်စင်ကြံတဲ့ရှောင်းနှစ်ယောက်တည်းတွင်ကင်းလှည့်နေကြ၏ကိုပြဝိယုံကကိုကိုသာဖြောက်ပေးနိုင်သည့်အတန်ကိုယ်တော်ပြအောင်မတတ်နိုင်ပေတဲ့ရင်ဘူးဖြစ်စရာအကောင်းဆုံးချိန်မှာ Professor Snake ကင်းဆောင်နေတော့နေရာရှိနာသူယောက်ကမှာရုံကခြေထောက်နာကျင်သွားခြင်းဖြစ်သည်ရုံကအလန့်တကြာအော်လာ၏ကားလျော်စွာပင်ရုံအော်သည့်အချိန်နှင့်တပြိုင်တည်းလိုလို Snake ကနာချိန်လိုက်တော့ကြောင့်ရုံအတန်ပြောက်သွားခြင်းဖြစ်သည်ဒီလိုနဲ့သူတို့နှစ်ယောက် ကျောင်းဝင်ဝဝတ္တချတကားကြီးစီတို့ရောက်လာခဲ့ကြသည်တကားကြီးကဖွင့်လင်းလျက်သာရှိနေသဖြင့်သူတို့စိတ်သက်သာရာရသွားကြသည်ညကောင်းကင်သည်ကြီးလင်းနေ၏ကျယ်တွေစုံသောညပင်ဖြစ်လေသည်သူတို့သည်ပဒင်ပေါက်မှာအလင်းရောင်ပြပြလေးမြင်ရသည့် Hagrid's အိမ်စီတို့အပြေးလာခဲ့ကြသည်ဟဂရစ်စီအိမ်ရှိတက်တဲ့သူဆက်ဆိုင်မြမြရောက်ကာမှာကိုပြဝိယုံကိုသူတို့ချွတ်လိုက်ကြ၏တကားကိုခေါက်လိုက်ကြသည်စက္ကန့်အနည်းငယ်များကြာပြီးနောက် Hagrid's က
จะหาหัววงในพลายมีนาเช่นใจมีนายาติเช่นเจ้าแฮกริสกาตุเลเทมาจูเลจีเพียแฮริโตโกเชลียตาตุนาวมาเมลัยควีจีแฟงกาเลจะวงวงหาวเลียตาตุลูกูมีนตัวต่อขาแฮกริสกาตุเลเทมาจูเลจีโกชาลายเออไม่นู้นกาบาลาลูตาเลตุลูกาเอ็นเทตุวันไลจ้าบีแฮริกาจูเลจีโกยมพยาเยอะไรจีกาบาลาลูโพเลหูเมลัยดิแฮกริสกาพามาไม่เข้าบ่าวกว่าอะไรกาบ่า เออผู้ดีพี่มาสูโลเกทันจ้างานเลพี่พี่ไล่เอาไหมแฮกริสเดียวตู้กูดูบาลูลูเล่าหนีแม่เป็นตีปองมียาพี่ปู่บอกดูยืนวิวเจนไล่ตัวค่ะยืมยาเพื่อจ้างกงตะเพียนมีเตยรอมาแต่เพียตัวดีนาวบีต้องยืมเพียนหนีตัวตู้เลจีเพียนเลพี่ยี่ขยะกูได้ชาไล่ตีแฮริกานี่ก้าวเยล่ะแฮกริสขมยาฮามิโยนตะเจนจ้าพี่ตัวบีล่ะแฮกริสกาอัตเตอร์จีเพียน งาจ้าบีบีแฮกริสกาเป็นเป้าหมายสีดูจีการจ้องมองชี้นี่ดีตูกาเฮรินี่รุนดูอัจจ้ะมาควันนักควันเนี่ยพี่ชี้นี่มีอาเทบีดีและพะเช้าแคปูกุโรตูมีตัวอีทูนาตูกาเตตีไก่หมูตะเชกูประกันเทเทไลดีไอดีเชมาเป็นไอชีสีมาเจลาวโตตะขาเข้าแต่ใจยาเลดีแฮกริสิเลเทมาไก่หมูลุจ่าตัวอีเฮรินี่รุนดูกาตูกูดูเทเลเช้าช้าสว่างเปลี่ยนจีไรจ้าบีนาว กูเบียวอยู่กูรอกันให้ชงกับแคนเทลสีโตจู่เวลาจ้าดิแฮกริสกาตุลุเนียวเล่นงงจริงๆปงบีเจ้าที่ช้าที่ขาจะมาตุยเลสเวดอจูเลจิโกจิเจปาเอาไกลไล่บีจะขากูสวยพลายดิกางตัวยาจะมาแฮกริสเวลาตัวตุกาปะเมาข้าจีดันเบดูเป็นเพลิดิดันเบดูอีนเอามาไล่ปลาตุกาเยอะตัวชูช้าตุตุอุเพลิดิจตุกาว่าปุ่นเนี่ยพิวโยซาพิวนิโตสเวมยากาเล่จนเจเนดี ว่าสามยากาเลยอาซาฮามเจโตยาวตุยมยาโกจะไปวิสัยทะเลดิเลเจ้าง่ะจะตุยยาววิโยชิจิกาอันนี้ยาวพนักงานไม่ยันยาวนาวบีและเทจุนเลยตามยาตียาวเอาทุ่งตะลงกูไปลาตีดิโรงงานลีดันเพียอะไรงารูปีอะไรยาวชีบอตุนเมกาโกเนลียเฟสเตมาวันจีถานายวันจีเลยเฮริกา ร่วงกูจะเท่านี้จบไปภาษาไทยอย่างเฉพาะอะไรดีแฮกริสการ์โรมีนาทคู่ลงผิวแพ้ผิวหยอกเพียตัวบีช่วยซีเรียจะพยายามจ้าลายดีตัวก็ละทายแต่ล้มบ่ตัวเชี่ยเปลี่ยนเปลี่ยนทายช้าลายบีจำเป็นรู้กูจะเล่ก่อนในเรียเฟสกูจะเล่จีนี่เลยดีเฟสกาจะโตสู้เลยกี่สาวไปแฮกริพี่ปองอารอเอ็มจันสู้ยาบาร์เร่เขาตีเจ้ามาลูตามังงาบุยเร่เจ้าตาลี้ยาวเจ้ามาได้ใครผิวสาใครยาเร่ ถ้าเจ้าหนอติดยาหล่นว่าบีงารู้วุ้นจีฐานะกูรายยิ่งอยู่สองยาเจ้าแม่แฮกริสกาจำเป็นรู้สิโดเจ้าแม่ดูชูอากูโตจีเพียนจีไหลเย่จะโนไปดงกาบะโฮเดปะเมาข้าจีเล่อติบะจะโนไปดงกาบะจำเป็นรู้ดีมองวุ้นจีเพียตูโกเมียนเมาโจจีเฮาเด็กก่อนในเลียแฮกริสาจะโนดูเย่ยงจีใส่ชายาสองปู่กูที่เอาสุราขมยาตีเสจเน่ ก่อนในเรียเฟสกาใส่มันแต่มาตาเพียดิโลชีเดลเอลเบแฮกริเซียน่าจะเอาอย่างส่วนกูเปลี่ยนจีไลด์ดอแม้เสียชีนี่เรลี่จะโนรู้วันจีฐานานี่เน่จะคู่หูเราเล่ามาเพียต่อแม่จะเอาชงเย่พวยกาเล่จะโนรู้กูพี่อาปีลาบีจะโนพิจารณาดิโลก่อนในเรียเซียแฮกริสกูขมยาพามีตัวเราโยปาปูทุลามามุลุเล่ไปดูจะมาจูชีลามามามาเฮาจ้า หูจำเป็นตัวก็เปลี่ยนไล่ดีจำเป็นตัวอีเมียเล้งเปียบยามยาเรื่อยๆที่เล่ามีวุ้นเต้าเหนียวมิวแฮร์รี่จะจริงจะข้ามามาเมียนบูเก็บไปมาวุ้นจีก็เอาเท้ากูก็นำมันยิงสว่างๆยังจะโนบกันนี่ท้าหูเลยวุ้นบีซานาจีจ้าบ่าวบีจะโนกูอาลงกาไว้บีพี่อาร์รี่ปีนี่จ้าระบ้าจะโนจะคู่คู่เล่าจ้ากูเมียนเจนโลอาจจะใกล้นี่จ้าเลยกิซาวิซาร์รี่ปีโลที่ยังแข็งอ่ะแฮกริสมาบูสูยังเลยตู้กูเปลี่ยนปูปีมาเบ แล้วเสร็จแล้วจะนอนตู้กูขอตัวยาเลยไหมถ้าจะนอนจะเอาไม่หลีบยาจะนอนกูขอตัวไหมเอาล่ะไปกูขอตัวมาเลยแฮกริสกาตัวยังนอนแต่เพียงไม่ไล่ดีก่อนในเลียสเฟสกาแฮกริสิเมียเราเมียเนี่ยมาส่งมีเอาจูซาเย่ขนาดจะเพียวเท่งๆท้ายของจะมากว่าเมงูเท่านั้นชาหลังเข้าบ่าวกิซาหรือปีตัวโลที่เอายากูแพ้มีเมสุเย่เมงูชิดลงแพ้เจ้าแม่มีเปลี่ยนโลปีมาบ้า โฮโฮเอสกาเป็นเจ้าของจีซีขอตัวมาลงพบเบาเนาะก่อนในเรียเฟสกาป้ามาเปลี่ยนมาพีนายเงี้ยจะกาเข้าแต่เปลี่ยนเปลี่ยนแต่เช็ดทบอลาเปลี่ยนดีแต่เบดูกาวุ่นแค่ลีหูแลมโยไลดีเจเจตัววุ่นลาดูกา
Lucius เมย์พ้ายเป็นเพียรดอดีอันนั้นยังขี้ตัววิ่งเชิดจีกูวิ่งเส้นทางไปเมียนาบอกจังก้าเจนน่าปีที่พี่นี่ดีเอที่เอเสียเปียงจะคู่พี่ดีเฮกริสีเมย์ไล่คุยจีแฟนก้ารอตู้กูสู้ว่าทัวร์อยู่ห้องนี่ลีดอดีเมื่อสามเมย์พ้ายก้าอ๋อเมื่อจีดาวยังนี่หนีมากูเก้าเนี่ยเก้าเนี่ยเฮกริสก้าตัวตาตาจีเพียงเฮลูขมยาบาลาเล่าจ้าเลยเจ้าเองเท่ก้าอะคู่ทัวร์ตัวซะ ก็ลูกาเลยกว่าเจ้ากาเลยไม่ยังเองเองจิโรเนียก็ไม่ง่ะเองลูกเขาจะต้องมาสู้ยังเลยเองแม่สู้จ้ามาสู้ยังเมื่อสามเมย์พ้อยก็เฮกริสีเจเจเจงเลโก้จะยอมจะโดนเมียเลวุ้ยจีเย็นสับยอดีแกไม่ยังเองเทโก้ลาเชนลล่าเรียมยามันอีตาลางาก้าเจ้ากูลาดาบ้าใช่ไหมเจ้าเสียงจีก้าที่กูยาวนี่เลยสู้ลูไล่ลายาดาบ้าขมยานี่เนี่ยจะน่ากูด้วยเจนนาก้าปากิซามยาชิลูบาเลลูซิเอส จำเป็นดูกาเห็นเจดีลีแต่เพียงไม่ไล่ต่อเลยตู้เมียวมีอาเทมามีเช่นนี้จะห้องห้องเจ้าหนีเซเป็นสิ่งเดียดีเพียงมารอเซมก้าวเสียไปจำเป็นดูยี่หูไม่สามารถพายกาลีจีลีกันเพียงเย่สิเลียต่อไม่เปลี่ยนแผนปรับไปเลือกจีกูสวยเท่าไรดีทูนาวเจ้าเชื่อยี่กรมดีกาขมยาวุทุกเบบูเช่นจำเป็นลูกส่งเพื่อไล่จ่าเร่ โอ้ด่าขมยาวุยาทุกกาแค่ใจจะไล่เจ้าไม่สาบเอจีปรับไปปอมาเจ้าเอาเชื่อยี่อพยพเวสันยาวสันลงเย่แล้วแม่จีกูจุยอะไรไหมจะนอรู้นี่เนี่ยขมยาหาเจ้าไม้สายมายอดที่โยเย่พิลาเทลุที่มียูซ่าจ่าเร่จีเล่ดีเน่เลมาเดนเอาแต่เจ้านานเดียวใจใครขยับอย่างมีพอละกายเปล่ามีนี่บีเล่ที่โบเซนใจสะตัวเมสุยโนเอาหัวเจ้ามาลุดาสันสันมุยเร่เจ้านาเจ้าดูสูรุ แต่ยาวมาจะยิ่งโตมาไม่เข้าบูถ้าหาเจ้าจะอิมเมจันอายุสูเร่ส่งเชื่อมูจีจะยับพิลาสิเล่เมสุระจะนอรู้อารมณ์ตัวเบาๆน้าเลยพี่ตาเบ้ตู้สกาจะพอเว้นจีเพียดูคอนเดเลียสเฟชกาบ้าพาเปียวเรลูซิเอสจะไม่รู้กูอยากทุกข์ช้าไหมเฮาล่ะถ้าได้เป็นมิชิดาเบ้เจ้าจะแล้วมาแข่งไม่สามารถพายกาที่เจ้าจะเจ้ากูยุ่ยเจ้าข้าตาเบ้เพียเพียอยากทุกข์ช้าตาเบ้เพียเพียนักคู่สโลมาเจ้าเชื่อยี่กังซีเอส่งเพียจักกาตาดีเพียเด จำเป็นดูนี่เนี่ยดีเจ้ามาเพียงนี่เนี่ยได้ไข่มู่กูยาจางงานเชื่อตัวเอาส่วนสาวไหนเนี่ยยี่เช่นมาไม่ใช่ด่าดีมาลูซิเอสเจ้าเปียวเมดีได้ไข่มู่ด้วยกูยาจะเอาจำเป็นดูกูแรงจังมาแล้วไหนบุษย์สุยเฟชีอปอนเอาแขนเทมาตุยมีอาเป็นสุลาบีแต่ชาประตูกายอ่ะแต่ไหนเอาโนมาได้เลยมิสตาเมพายกาเงี้ยเจเจเปียวเพีย จะนารีกูรอวิ่งเอาไปก้าวออกมาตาสัจจียามาบอกเลยเจ้าตัวเจ้าท้าเอาเชื่อยี่อพยพเวสันยาวสโลงกาไม่ค่อยส่งเพียบีเฮกริสกาทายามาวงเนทาไลบีจูนาวโตตาตจีเพียเอริกาวซีเวนเนเทกาเป็นยาวกูเมมเบกาเท่าแขนบัวจ้วยเชิงเจ้าจะการเคียตีเลมิพายเฮเมซามิพายกาโอ้โอ้กูรู้กันเลยโตตาจีนี่เปลี่ยนบีจิลูจีนี่มาสบีโตตาจีนี่เย่เมย์จ้วยปูสู้ตัวบุเบชิโรราโบ เอสกาเป็นเจ้าของยอดตัวในข้าใจเองท่านจะดูกูเอริลีดามยูเน่มาออมีผู้งาจำเป็นไรวิยาสีกว่าตุลูกาอันนี้ปมยูไม่ใช่จ้าบูเฮกริสกาไม่ปะเมาข้าจิวมาเท่าพี่อาบูจำเป็นดูไม่ใช่ดอยเย่ลูตามังกาไม่เนี่ยส่งอันจ้าปะคุยมาชิดอมามาเข้าบูน่าจะตัดเพียงมือเรียพิลาเอาเม่จำเป็นดูกาใส่เทียนสันเฮกริผู้ขับเปียบเปียวไล่ตุกาลูซี่ไม่พายกูใส่จีเลีย เจ้าเอาเชื่อยี่เก่าสีกาเจ้าโน้ตว่าตาโกลูเชนเดเรล่าลูซี่เอ็กเก้ามิลิจ้าสุเล่เจ้าเพ่ปิยามาปอจ่ายแม่ฮูเฟชกาแลนอาจาเฮกริสกาเล่มาช่วยอาบูฮูโอเฮไลจ้าเบดูกาตุยอพยายามเจ้าป้าในตัวเมียวุ้นจูโกลูซี่เอสเมพวาอีเอเซเซมีกูยาวเมียลมยานเนตเตเตยินซังจีเอสกาตะลงเจนสีโกพี่ลิลีปีปีตาตาเปียวชาไลดี แต่แม่ขมยานน้าเลยชาบูกาเก้าสาวจะยาวเย็นในยาสุราปลุอาดามานี่เนี่ยมาเพชรชาเปลือยยาดามอยู่มาเข้าบูเจ้าเย่แล้วเอาเงี้ยตาดีกาเจ้าปอมาเล่าว่ายองจีกิเมตัวบีสุราคาจามาแต่แกเซนเซเพชรชาขยันบีดาเพื่อตัวยาดามอยู่เบ่แล้วขมยานตุลายาเมชัดคู่กาเขาว่ามากูงี้สุราต้องการเนตุลุยจะตาไปเลี้ยงสุราเบ่ จำเป็นดูอิมเมลมยากาเฮรุเน่รูนดูปงกันเนียอคันทองสีดูเพื่อกันเนื้อหุยบียาวลาดีมาอติชาพิจดอดีมิซาเมพวายกาจำเป็นดูกูอุ้งยุไลเย่จิงยูเซียเก้าเนย์ยินจวนเพื่อสกันล้งจุยปาเบ่จนารู้อารมณ์กาลูจิเมย์กันจวนโปกันจวนนี้ด้วยกูเนียกูสักแห่เม่ปะเมาข้าอติกา
Hodin, Bakomle, Tapiamu Dugo, Tasi Naimasi Luda, Mulemi Bade. Tuga Takawasi do Shaldwai, Tuna Takago, Punlaibi, Dambe Dugo, Unyo no Saga, Toka, Dwali Rodi, Mawunji, Feshka, Otogo, Paye, Hagrisco, Tushi, Dwayan, Sauni, Hagriscaro, Niamabe, Melomisha, Janidi, Tuna, Tapin the Chesh Shalaye, Tigelumia, Piket, Kesari, Delosago, Shatanesoye. เป็นกูรีนั่งกูที่อาคารไล่จีดาเก้าเมย์ตาสูเลเซียจำชีวูอาเปียวจะน่าท้าเบ้แฟชการ์โรแฮกริสกูงี้จังจังจีเนอีแฮกริสกาตุยกูอินจีพะพ้าจีกูสวยอยู่วิสันไลบีแกตัวจ้าสูหูเปียวไลอีตัวโตแฮกริสกาตะกาวามาทักการนี้เซเซจวนไล่ยูอาเปียวตัวเปียดีงามชีโดงาคุยจีแฟงกูเตียวยาวการ์โรจุ้ยมวยสาวเจ้าท้าบูลุเล่เมฮีตะกาก้าวงเนปยังไปตัวดีรุงกา กูพี่วิ่งกูคว้าชาไล่บีคู่มางารูโดตัวข้าเป็นเลวีโดราเบ่ปะเมาข้าจีดันเบดูเลมชีโรบูจังกูรอดีงาก้าซาบีไปเฉยไปจ้าเอามาปะเมาข้าจีมชีโรบูสุยเต้นี่กูอ่านเล่าเต้าเล่าโนโนติชาเนบีอเมริกาคุยจีแฟนกาไปท้าตัวตะกากูกูเชียจะว่าวทูเฮาเนลีดีอาการสั่งอ่ะเป็นกูเอกเร่หน่วยอุดีเย่ได้วันเจริญมีเพียงพอตัวจะจ้าจะซาตัวตัววิ่งยาวลาลีดี กางเกงดีเลก้าชีกันยันเป็นดีเลก้าอพยายามจีเลนเต้าป่าลาดีมาเราเองเนี่ยจวนใส่ผิวชาติบ้านเวียมยากาเลยอสวรรค์ของผู้เป็นเลี้ยตัวยาจวนเย่ได้ประเด็นตะการมาแลนจีไล่เลี้ยยังเคียงอาลูเจ้าเวนตะวายคุยจีตะเก่าเนี่ยแลนเช่าหนีจะต่อเฮกริสกูกามามียาต่อไปยายาจ่ายดีเฮรี่จวนใส่ไม่ช้ามีบัวยาจีเป็นพิธียังได้จวนมาเลยทุนี้ดูเป็นทั้งหลายเต้าเล่าเพื่อ มาเยี่ยมมูมีอาการตาจีซูเนจ่าดีเฮรี่เนรุนดูกาเซยงจวนชินเนโดฮามิยอนแทนตัวบูจูซานเนจ่าดีดีตัวยาจวนเซยงกาลูนาจีขึ้นกูไปเป็นตามยันไล่ปีพีมาเดินปนฟรีกาวันนี้บาร์เรกเว่คุณพิวนายมาบูไม่สาเก่ากาอะคุณเก่าชูบีพิวสาขันทายาเรตุเรโกและสาดงเซียมบูเซยงเทวันลานายเดลีจำเป็นดูมิชิโดดีเนตบยายเนไทยแลนด์ต้องเล่ามูดี เบลงกาเนมาดูเอาอีอาร์จีมาสว่าล้วนชงตัวรออีทูเจ้าเยต้ในยามยากูยิงเว็บไปเลียชีดอนิยองจีเตเป็นประเด็นเป้าหมายสีเอเยาจวนเทตุวิมลานายโดเบเยต้ในดีหูเอาเมียอีเจ้าจวนนายตัวยาตัวอาลงอีเมียนาบอจวนใส่เดนจามูเนสวยเห็นตัวกามยากาเมียนี่อายุท่าจ้าดีเจ้าสินจามยาตะเช้าเช้าปะปะเปลี่ยนเล่นลาจะโตจีเดนตะคู่ตะลีเป็นเลียเมียวเมอุดันเป้าเนอี น้าพี่คนนี้สุดลุจีดันเตยใส่เช่าแก่ตัวเปลี่ยนดีเฮริการ์โรจำเป็นต้องนั่งส่งเบลตัวที่สกากูถ้าทะเลเลยสมิวเปลี่ยนนิมิอีเขาสั่งเขาจะเอาเย็นนี้สุราไปลุอัตมาในเนม่าเพชรชาเปลี่ยนลุยารามิวมาเข้าบูเจ้าเย็นแล้วเงยตาเรียกเจ้าปอมาลงว่าอายุจีเกมเมตัวปีสุเรคาจามาจะเกิดเซนเซเพชรชาขยันปิดตาพี่ตัวรามิวเบ่น้าขมยาตุลายาเมชัดคู่กาเขาว่ามากูงี้สุรา ต้องแข่งตัวอัตราตาปีลิชีเดสุราเบตัวยาจวนทูสกามยาดีพามีอาจูชีสีบาดนี้ไปดูแทนมามีตัวบีอากุงีต้องแข่งยาบามินีดูได้ดูได้ดีเจ้าอยู่ตรงโลบีปาโลยาแมมตีพี่เนจ่าตีจีเป็นมหัศบาลอ๋อเฮกริสเตลุนซาปีตัวดีเป็นกุมยาเนาเชียแข่งไล่ผู้กิซากามาปูเรนิตีดีตัวยาจวนพิจารณากาเยได้อัตราไหนตุลุนเอาอย่างแข่งไล่เสียเป็นกูจะเข้ามามาเจนโดเจนเป็นพี่ดี เฮริกาตัวยิ่งหลายยิ่งรู้อีกกูงี้เพียงเป็นกูจุยกูจุยโลจุยยาชาจิมีดีดีตัวยาด้วยเจ้าตาสู้เวนิลเวย์ตัวกูตัวเจนน่าเจนลุลุลเล่เล่เช่าตัวคุยมาพิวท่าตัวเจ้าเทนายมาเจนายเวพี่เนี่ยเจ้าตามีสุการอตัวอุ่นว่าเอาจุยโลเสียมีไอเทนเจ้ามูเอาจุยตัวหลานยาติโกวันตานิจ้าอิตัวยาจุยเฮริกามูโทรเช็คกูตีมขันนายเวเซนเอาเชตคู่โลขันซายาลีดี ดูเรื่องอารมณ์แต่เนี่ยเนี่ยไทยแลนด์เราเล่ามุมยาเพียงนิทานนี้ดีกว่าจีบีเพราะช่วยในตัวตู้เดต้าชีดีทุกตัวก็จะกูไม่พลอยเป็นเพียงตัวกูดูเจ้าหน้าอารมณ์อีกจีเกจะยาวหันมิวเพียงเจ้าเวนอันนั้นฮันบาบาเช่าในดีกูด้วยมียาลีดีตัวบ้าเจ้าเพราะช่วยในยาดีกูเฮริอาซากานามเลเกซีตั้งงานสาตินี่กูเจ้ามาทุกเช้ากูบอกว่าจีติลายาโดดีอดีตเนี่ยก็เฮริก้า เมื่อพ่ออีนเอาเต้เต้จวนทางในดีเพียยาครับีเนี่ยควายลีดูกาจ้าลงเท่านี้ดีเมื่อพ่ออีสกากูอำมาตย์จะเมจ้าลายาอีงาซากเรกาเทน่าเบ
ทำไมดูฉันเป็นไหนเนี่ยดูสูรุงาผีที่เอาไปฉีดฮะงาไม่ดูเปลี่ยวผู้เรียนมาละฮาวุตไม่ได้เช่าลงมาอพยพส่งเจ้าเสียจีฮะทำไมดูไปลูกงาผีก็เปลี่ยวเรื่องสุราลีมาจากกี่มาทำไมดูแท้ตาเร่เจ้าเอาเตะเตียวชาโรมาบากว่าไม่สักขันสังกูมาไปไม่ตัวบ่แม่กูน่ากลัวสุรีไม่มาจีเลยมาจากกี่เจ้าหน้าโตมาจีเนี่ยแต่ไม่อยากเห็นสักจามุลูตัวกูว่าบังกูท่าระ ไม่พลาดกาลีดังกูเป็นมันเองเปย์เปียงเปียวหนีจำเจอีทูเซนโปรเฟสเซอร์สเนกาเฮรี่นี่มาเพื่อเช่าตัวดีข้าได้หามีอยู่ทายนี่จ้าเนียด้วยเล่นละนี่ดีกูจุดต่อเลยวันนี้สกาลีมีอาเป็นมาสู้ไม่พลาดกาโปรเฟสเซอร์สเนกูเสียพะเพลูเล่นละตัวเรเจ้าเสียจียาทุกูวิมเช่าจ้าเลยในองค์ลีไม่พลาดเย่ทูดูเปียวไล่ต่อเลยโปรเฟสเซอร์สเนกีนกแคมบามีอาปอมาเปียงกาพมีอาพิมีอาปอลุนลุนลาดี ตัวก็ใส่เย่ป้ามข้าจีจำเป็นตัวก็อยากทุกข์แค่จะใส่เงินทายอย่างเต็มสิ่งเดียวมาจากเกตุที่อยากทุกข์แก่ยาเมสุระงับย่อเย่เลยไม่พลาดก็โอ้จิลูกูเสียดาเอ็ดอยากทุกข์เช่าเมสุยจะโน้ปีก็เท่าแขนปีมาบ้าเสียเช่าเมสุยจะโน้อพี่กูเปียวปีเมลีสเนก้าพระนาปีจีกวนสีที่ยังจะจอยเย่ยาเสียเช่าตัวยา แต่อุเทตุอันชาโตมีปงเล่าเปียหนีดีเชื่อแม่เฟนิกันกูการอ่านเรื่องสวาเพียงมีสิ่งฉันตัวดีไม่พลอยก็เสียวีลูตามังงะมวยเดียมิวมิเสดีพาเพลโลคู่เชิงที่เอ็งเปียบุเท่าบุมาเปียนจ่าตีเลยมาตีบุที่ท้ายสุดนาเดียวตีโอเมะงาเกลียงจีเล่ามาละฮามิโยมาตีดานาเรกว่าตุยน่าสงสกลมยาเจ้ารงกาเซบูเพียนแลมเป้าเย็นอายุนายเจ้าเซนข้าวลังโชว์ตัวเจ้าตาตาตัวดี ตาเจ้ามาไม่พลายสิตัวมีตะเกเกเล่าหนีตีตะเพียงเฮรินเน่เจนูกามันเนยสวยทายาตีดีรองกาเลอะเข้าลุซามากว่าภาษีดาวีป้ามอเป็นยามาต้องเสียมโลบุที่ก้าวโง่งานละจีตะเต้นเนี่ยตีตะพยาเมทูเชนจวนอาจารย์อาเทงมาโปรเฟสซาสเนกาเนี่ยมีเล่าจ่าเลยว่ามินูโง่งานเนี่ยมีสีเป็นปีตาแต่งานสาธิตขอตัวยามมาอาจารย์เทมาทว่าจ่าเซ่ช่วงกันนี้ตัวร่วงโง่เฮรินเน่เจนูกา มีเจ้าจะกังพันตลุชิกาเดียวนาคาเดียวโชเลียคอลายาอีเยได้เทมาเปลี่ยนไปตัวยาวตัวตีกูโปรเฟสซาสเนย์มียาปีเจงจามารุ่งกูตุลุลุยเยจอดีเห็นดีเห็นเยใส่เข็มยาโกเพียเยแม่ลงเอียมยาชิยาสีตุตุลุเช่าลาเกจ่าอีเนื้อมีสีเป็นเบต้าซาเตงันเนจังกาเจ้าตาเนียวโยนิลีบีเจสตินเนฮามิยุนทูพิจ่าอีโปรเฟสซากา อาการอามีตัวช่วยดีกว่าเต็มไปอีกแฮร์รี่ก็ยูดันเช่าเก่าอย่างมีสุ่ยบอดูจะตัวที่อาคาอานีมาลีแลนเนชั่นไซน์ตัวลายดีอานีก็ตะเพียนตะเช็ดใช้ลายเย่เชื่อยิ่งเห็นอาลูเชนี่ลูตีลีแตมเพียงเพียวอยากเอาเมฮารี่เอียงอาไม่งงอาตันยาเพี้ยแค่มีระเจ้าเมื่อมาเร่บาเบพี่เพียไม่หาไม่ยุ่งกูรอใจใครยาไม่รู้มาห้องมางาตีเร่งาเพียวแค่มีเร่สกาลุยจะเจ้าเมื่อมาเร่กว่า อาดูอาลงหาตะลีเรซีตะคีเรตัวรีบาเกจีโร่แฮร์รี่ก้ากันไปลาดีอันนี้อีแล้วว่าจะเต้าจีโก้สวยอยู่กะเล่าอย่างนู้นสไลดีอันนี้เนี่ยตู้ตึงเงี้ยเจนฮันนาโจดีแฮร์รี่เนี่ยรุนดูคู่เนี่ยดีแต่แพ้เป็นสีดูเจ้าลาบีอาดูคู่ใจอันนี้ก้าเอ็ดดี้จะกูไม่พลายสุดเลยก้าวหาลุยคู่หลุดเจ้าข้ายาวนี่เราจีบีอาดูอายาเนี่ยเป้าเมฆกว่าสลิดเรื่องเงี้ยมวยข้าฮะที่ก้าวไม่เพลย์เมลุงอาเทเน่แต่พวกข้ารอ ไม่เอาหน้าเนเน่ต้องจะลาบีสุรากูพิาราเบอันนี้กูแฮร์รี่พอตาเล่าเลยเล่นจะกูควนลนนายตีปงมาปอดีรวงกับเจ้าไลดีอันนี้กาแฮร์รี่ไม่ยอมไม่พ่ายกูมาเทมูลาเฮ้เฮ้แฮร์รี่เปลี่ยนเพียงไล่ปงมาตีจ้าล้นในตะเพียงอันนี้เน่ฮันนาจูกาอ้าตะจีงี้ใส่จีไลจ่าอีทูเซงาแฮร์รี่กาจะส่งเดียกูตรีพิวไลมีดีทูเจ้ารวงกูตุกันท้าโตตะกันเช่าเมียเพียงไล่ใหญ่บีอาเช็ปปีไลอีให้กังป้าเพี้ย เฮริกามีเพียงพอตัวยอมยาไหลดีมีสัตว์ตัวเป็นกูจิมยาดีมีเพียงโอเพียอยู่ตัวตีตัวเปียพี่นี่จ้าเลยดีรองกาฮะเฮาเด็กกว่าใจแม่คุณรู้ซาตินใจจริงมาตัวรู้น่ากูไปรู้ไล่จีจ้ามาเลยอันนี้เนี่ยฮันนาจูกาตีรู้เสียเพียงน่าสนใจอีเฮริกาเป็นกูมีพี่ตัวยาสิตัวไม่มาตรงจีเองที่เขาเนี่ยอุจิบีตัวนี่เรียนยากาโรมาตัวยาต่ออุสิกูเบกว่าทุกข์กูจะเลยยาต่อจ้า รู้อีปงมาปูยุ่ยเป็นเสียงเล่มช้ามาตาเพียตัวเลยดีแต่งานสาปีสงตัวต่อค่ะโปรเฟสซาร์สเนกาสร้างจีไล่บาบีเอาแล้วไม่สักในนี้พาตายแต่งจ้าอย่าซาเต็งแค้นสีตัวตู้กูไล่ปูเลยดี
Harry nè Rondo ga acha tu mya naw khalan lan ma lai la kae ja yi. Tu ma da turu ji na ko ja saka pyo nai bi mi. Harry ga ko pya wu yong ko be that tong ya au ma bo kwa. Ame lai khwe ji fan ko ba kho twa ya me. Khwe ga Hagrid nè tu tau the win ni cha so lo nga ro apho ya nai de kwa. Ron ga tot tot yin yin phyin se ta wi ko tu lat chao mya cha twin lat pat ka sa yin. Hou da bo ae ho tin tau the ma တမန်းဝင်ပလီတီတော့မရှိလောက်ဘူးထင်ပါရဲ့လောဟအီစာတင်ခံတဲ့သူရောက်တော့အခါခါတိုင်းလိုပင်နောက်ဆုံးထိုင်ခုံနိုင်သူ့ကိုဝင်ထိုင်လိုက်ကြသည်ဟယ်ရီကရုံးဤမေးခွန်းကိုမဖြေလို့ထို့ကြောင့်တောက်ထဲမှာတရွာကောင်တွေလည်းရှိတာပဲဥစ္စာဆဲတော်ရီဆိုဘလောက်ကူညီတတ်တယ်လဲပြီးတော့ကျိုးတချောင်းမင်းတွေလည်းရှိသေးတယ်ရုံးကမတွားရတောက်ထဲသူတခါမှရောက်ဖူးသူမဟုတ်ကြီးဟယ်ရီသာတချိန်ဝင်သွားဖူးခြင်း
สุดท้ายมีดีดีแล้วฮักก้าซาติงเคยเจอตัววันลาดีแต่ด้านลงงาตู้กูวันจีไรจ่ายดีลูกเชงมิวจวนช้าเสียมีอารมณ์ใส่พี่สีมือเพี้ยมีหน้าท่าเจนี่จ้าโตเลยแล้วฮักก้ารอพามาเพี้ยตัวลูกมิวชวนแล้วแต่จวนนี่แกกลิ้วแบบพี่ลูกมีหน้าจีรีตรงมือนี่จ้าจ้าเลยประตูมาเพี้ยมาพี้แล้วฮักก้าไม่โน้มตีจ้าได้บุล่ะอันนี้อารมณ์เช่าเงี้ยตัวบีไม่สาดเดียกันกูเลยพานัวบีเลย ไม่สาดเดียกันสุดละประตูกูเปลี่ยนได้เลยหูเจนโตมัสก์ก้าเจ้าสาวอมิลาอีงาเช่นไม่สวยมองวันจีก้ามาไปยังไปจอมมาไม่เลิกบูแฮกฤษาเดียกันเพี้ยมะชาโน้มเพี้ยมตีจ้าไปเนี่ยตุลงว่าพามามาเข้าบูแล้วฮักก้าเจนเห็นในบางเนี่ยในเพี้ยจ้าบ่หูเชื่อมยานในตีลีดามิวเพี้ยมจ้าไหลรองก้าโอ้แต่เข้าจ้าบ่ตัวเบนี่มาบ้าหูเจนแทบเป็นเจ้าลองตัวแต่เพี้ยมจ้าไหลแล้วฮักก้าตัวกูดูเจนนั่นในตีลีดามเพี้ย แฮกริสอพันขยายเรื่องเจ้ามิ้นท์ถังอาญาจีปูตีทาระกูกูกูคงอยู่มาสู้มือมิสตาวิสลีรองกาตัวเบงอารูแทปูตีนี่ยาตีเรหูลูกคนนี้เปลี่ยนลายมีดอมลูชีเซนเฮริกาเขาเอามาเช่าเพียงแกงวีแต่ที่ไปไล่ตัวเจ้าสกัดตะบายตาซาเพียงยาตัวอีเฮริกาอดีตกิซาเรียเพียงนี้ดองอารูชินีระตีขันลูมาเพียบุลีตีน่าจอแล้วเฮอียงชาบวยกูยีกูด้วยตีเล่ามีกูใจยาจอดีแล้วเฮกาตูตี แฮกริสเจมมาเกาแม่โซจิเรกาเจมิเคเจ้ายังคู่เชิงเจ็บพิจารณาอารมณ์อาสงตัดตัวบีหูตูเทนเจ้าเพียวชิวชวนจีเพียวในลียาเฮริมาตุเมียนาซิตุสาวเพียงเป่าไล่เชนไซโกมันในเทงเจ้าทายาดีเฮริกาอายุเลดีในเพียงสายบ่อจวนรวมพะโบซานตาเจ้าชายไปไล่ดีมาตัวยาเจ้าเทโกจิญาเปตัวเจ้าจูรงกาซาตุกลิโอพะบีลงชีมิวชาไล่ดีทูนาวตูเบคงตูแลนจิไลยา ยิ่งเห็นอาฮามิโอไทยในจานในยามาเล่นละเลียชีดีกูจุยายทูมิ่งเวงอาโรอีไซกูนานาจีจีที่ใครตัวสีดีรองเขาเยลัยตีอาบ่ายจวนกราฟินดอสูบ่าวนานในแคนจวนลู่จวนพิจารณาเลือดสีดีอาเป้เจ้าสุดโตเจ้าไหนทูปีดีเนี่ยเป้กูมาตัวคุณไม่ชีดโตโตเจ้าเพียงเจ้าหน้ารีบเสพยามาพี่โอซี่อาเจ้าหน้าจุกาเลยยาลาปียาแต่เขาเจ้ามาลู่สู้เกลือสีดี ย่าสาสาบีดีเนี่ยตบยานเนี่ยเฮริกาตัวตาเทมากูเปียวิยงกูเท่าอยู่ไรดีทุนเอาจะแค่ลงลูเชนตัวเฉงกูเศร้าในไรฟรานเนี่ยจอดมวยยีนเอากาเฮรินเน่ร่วงกูเปียวอู้เผาดังกระซ้ายอย่างสิงห์หอยตัวอีกยี่มาเลยเจนิกากระทำบอดวนไทยเนี่ยจุดดุยงี้จริงเลยดีตัวมาไทยนี่ดอกเข้ามาอีกแค่ห้ามิโยไทยนี่จ้าเนี่ยพี่ห้ามิโยเน่ร่วงจูกากระซ้าป่วยกูมีมีปีบาสีดอกหูดีอีเวจจะคู่ใจเพียง อาชงแข็งบีกษาใจแฟร์จอห์นเนจินิโดเอียวินจ้าเจงจวนแต่เขาโจนิลีบีเฮรินเนรุนดูกาอาช้าอาสาวนาสาวตะการไปตัวดีแต่มียาโก้ใจอดีที่เศร้าบีมาน่าอุดากูเปียวยงชงกาทอเคจ้าดีเสียดีอาลงกูลู่เอาเช่าบีตัวอดีมาด้วยกูลาดีขี่ดอกมาหอบีนางทรงจวนเอวินขม่าจีสีดูตุลุยาวหลังเกจ้าดีวันเดชชาตาตะการมาจีจวนจัดชาโตโตกูอันแต่มาใจยาเอาใจบีพ้นใจ ทูน่าไล่ยาวเลี้ยบ้านในตัวมีเพียงพอดูตุลุทลายจ้าดีอันนั้นยาวเนี่ยเป็นยาบ่อเพี้ยเช่าลาจ้าเองรองกาเก้ากางเงงกาเปียวไหลดีงารุคู่เชิงจ้ามาเจ้าเทียวตัวเองน้าอย่างแค่ไล่เสียเป็นกูจีมาจุยบ่าอุ้มลาจะเข้ามาจุยร่วมมาเผาผู้เจนเน่หาที่ตะเหล่าเปียวยาเองเป็นกูจุยกายาอยู่กูเบาเช่าตัวนี่จ้าราเบ่ใจเม่เปียวเองมีเล่นเช่าจะคู่กูจุยไล่ยาตะลุ ตัวแต่งกาเตงเวนตัวดีตัวเฮกริซีเองดูเช่าหลาจ้าบีเพลิดีฮาลาฮิเลนเพี้ยนีดอบเดนเบาเมียกาจีเกวันเน่เผยตัวเองกูสาวนี่จ้าอีเฮริกาเองจะขากูจงพลายดี
ตัวนี้ก็มีหลายดีเนี่ยไม่หลายคุยจีก็จะว่าว่าเขาเองเจ้าลองสาสีจูนเอาใส่ยาแต่เจ้าลองโน้ตว่าเรามีลาหูเป็นสูงอย่างยาดีดีทูเจ้าตัวก็กำลังกระจายเพียงก็สีเนี่ยตัวพิมพ์ยาโก้พิจุลายาอีทูตัวพิมพ์ยาก็คุยจีวิสาโก้ความยาเอาสีกับตัวสีดีเฮริก้าตุยกูพิมพ์วิญญาโก้สบายพอมาเป็นทับยาเคดีเป็นไปเอาเมาในดอจะเอาด้วยกูพิมพ์เอาวิญญาตัวนี้พูเป็นมาลูบาเฮริก้าคุยจีโก้ แกฟังยีโอ้โอ้ทุเรียนชาวทลายยาเอาคุยจีก้าตุลูนยาวมาอามีจันนันเนี่ยไล่ลาบีเอ็มเบียนดูยาวดีเนี่ยตะพายเนี่ยมาตัวยาต่ออุศิโตตะหงทูปีโรดิจิมาลาโตตะพันปูซาเป็นจีตะเป็นศิโตเอี่ยวจวนคุยจีก้าปะเจียบีเชเชนเนี่ยชาวเพียนตะเป็นกูมีทลายอีเฮริก้าศิตาหุยกูสวยเท่าบีลูโมสหูแมนจันจุลายาศิตาหุยสุนสีมา อันเลี้ยงดันจะคู่ทลายทุกอันเลี้ยงก็เป็นกูมีมีอีเชียร์และอยากสร้างนั่งดูกูชาวพุยจีนายอยู่เล่าโดตั้งไหนไปดีรวมกับกองไล่ใจเสกูกว่าอาเลงอาศิตาวีกูอันเลี้ยงเอาเท่าแม่เมาชนะบาเบ่ได้แม่อาศิตาวีเจ้าเมนตีเรตายแม่ลีพี่ลูกยาดำเข้าบูถ้าบ่าวเกวี่ยเจงเกวี่ยตามาจะมาเผาพี่เจนารีชาวพี่กองไล่แม่ เฮริก้ารุ่มบุกเข้ากูเป้าบีเมื่อเข็มบอดตรงเขียมยาไล่เป็นกูจีนก้าอันเลี้ยงเอาเนื้อวิญญาณตั้งเป็นยี่สิบตัวพี่ตัวในที่กูมีอย่างอีรวมกับโอเคอันเต็มไปไล่จ้าสุอเมริกาคุยจีแฟนก้าตุลุนเป็นยี่จวนคงไล่เป้าไล่แต่เมียมยาตีแหวมยาโก้นักเข้าตะเชียงเชียงเพียงอันนั่งขันไล่เนี่ยเจ้าเทวินเคจ้าจอดีเฮริอีเสียดาวีมาทลายต่ออันเลี้ยงเอาเพียง เป็นกูมีตัวใหญ่แล้วจะเอาใจเชียร์เก้าปีไล่เคจ้าดีเมนเนนเซลล์เฮริโดโตตุลาเคจ้าดีแต่ยังเช่ามีกูจะเนี่ยมีแต่แต่การเช่ามีจู่แต่มาเลยอยู่อาชาพาแต่มามาจ่ายยาเจ้าก็นัดแทนนั่นแหละดิเจมีกูเป็นมันมียาดอเอามาเป็นเลยเท่ด้วยเฮริสีดาวิกาดาเจ้าบ้านเล่นเล่นนี่เลยดิเป็นกูมีกาลูตัวแรงลีบออกมาเพื่อเส้นตัวจ้าดีกูมียาอี แฮร์รี่ก็เชื่อไหลบีเป็นกลุ่มยาเป็นกูตัวจ้าติโกชาจิมีดีตัวยาด้วยตัวสีดาวเวียอีอันนี้เสวมเปลี่ยนบ้าตะคู่ลงเป็นเพ่งเป่งเผาในเลบีตัวที่ตัวเอาเทโดอันยังจะเข้าลาเซนโดงาที่เล่านั่นแหละไม่ยาวเขบีแฮกริสกาตัวกูหลังเจ้างานเนี่ยเพคว้าตัวพีบีไปดอมามาตัวลินเนี่ยแฮร์รี่หูอาจารย์ปีเขผู้ติโกตัวเปลี่ยนตัวที่ยาลามีดีอย่าคู่ดอแฮกริสกาเลยตัวเนี่ยไม่เบาเมียสาววีดีเนี่ยยากูเจ้าในเลบี เอสกาเป็นอาจารย์เท่านี้ด้วยใต้ปีกฮันนี่ยาบีมยาลามาสูนัยนาวบีเป็นกูรีนาวกูไล่บาหูโดสกามาเลยแฮกริสเป็นพี่ตัวแค่เจ็บเพี้ยนเนียบยันเลยดิเยอเดียแฮร์รี่อีเลกาสู้สู้อยากจะคู่กูสั่งไล่มีอีแฮร์รี่ก็แล่บีนาวดูคงสู้ไล่ยารวมอีเช่าเนี่ยได้มีดิแฮร์รี่ก็ตู้ซีดาวีอันเลี้ยเอาด้วยยาวเบียนฮันนี่ดิรวมอีเมียเหล่ามียา แต่ส่งที่อากูจุ้ยนี่ตลอดมีพี่นี่มาแต่ที่ทารายมีดีไม่ปัสสาวะนี่ได้เลยรู้อาดูลาลาจะโตวินี่บีกว่าจะเล่เล่พี่นี่ต่อเป็นกลุ่มยาหนาวจะเข้าเก่าไล่แค่ใจยามาอย่าคู่คาจวนยิงกาเราเต็มเมียมยามาตัวไหนจ้าโตบีเต็มเป็นเมียจีมยาเต็งเอาจุ้มยากาซีนี่ดีพี่ยาและจะแก้กว่ากูเป็นเมียบุแค่ยันลาดีเฮริกาตุเลกู นุ้ยกันเนี่ยนุ้ยกันเนี่ยลาจูนี่ต่อไม่ไล่คุยจีแฟนอีแต่ชูงุ้ยกูตาขันซาตินี่ยาอีมาจากคณะเลยมีจีบอกว่าบีเป็นกลุ่มยาอีเชียกูเกาอยู่ยาตีดีตุลูเช่าลาจ้าตีมาแต่นายคุยขันจ้าตัวบีหูเอาเมียอีตุลูอีวิโยมยามาเลยคณะในตึกไกลมีเนี่ยยี่ไล่สู้จงใจมีเนี่ยยี่ไล่เนี่ยคณะจ้าจวนมีเพียงเนี่ยเส้นเชียวจะคู่หลูในเส้นตัวมา ตัวดีทาร์ไลมีจ่าดีโทเซนแฟงก้ายูดีอัตันแน่จีเพียทูเฮาไลยาเฮริโยรูบาไล่เปียเลยมาจากเจ้าแหล่งตัวจ่าอีรวมกันเจลังสวาเพียปาเลหูเมียนปะปะเลโกพิวพิวเปียเปียจีไลดีเฮริอีและเมาโกเลเจนเจนเซาทาอีเฮริกาลีแตนจะตู้เพียฮอหูนามาแต่ชีตะกาวกาวชีบงยาเรน้าเท่าแสอัตันโกจ้าจากการออกาวจะโตจีไม่ปงเบตุลูน้าส่วนทาร์ไลจ่าดี
ไอ้ที่กางจีพาลูกนี่เดินเล่อาดูกูคงเอามาลูกเช้านี่ได้พี่มาบ่ตุลูนี่เอาตาตุลูจะเสียใจตรงนี้นี่ยามาเป็นไม่ยุ่ยไหนเป็นสองสายนี่มีจ่าดีเฮริกาตุลูลีไม่ไล่ดีไอ้ที่กางจีทั้งตัวมีเทนละไม่เทนทุเซนตุลูอีนี่เป็นสีมาเล่นแทนจิตกูวงเนี่ยชอบโบราณดี เจ้าบ้าลงตัวเจ้าตุลูเนี่ยเอาสโลเมื่อสิ่งยากุเล็บเพียงพงเกลียดีแฟนงามมึงซูซูว่าทูเฮาเย็นชอบยิบูจูซาตีดีตู้ดอเล่นโชว์นี่ดอซูจงบอกตู้จ้าตัวยาจะเก่งเก่งมีตัวยาจอยเฮริรงาตั้งกองออนไลน์ดีตู้แต่งกามิวเนอีเฮริเอร่างารุเยกาจีกว่าป้าลาจีรงากามิเลี้ยงเสียสิตู้พิจารณาตัวยาเฮริกาเลยเล่เล่พิวพิวเนี่ยพิไลตัวอีขณะจะมาเป็น อันนี้ยาวเท่าไหร่ตุลุเนี่ยพบว่าจีเชมีจ้าจอดีเมสตาวิสเลอีกาจีดีทุกท่านเต็มไปหมดเวียนท่าที่เลเจอร์มองมีตุ้มชีเบที่จีเย็นนี้เชมีดินนั่งลงกับวงเวนเต้าหนีดีลงกับภาษาอาฮาวดาฮายกาจีดูเช่าตัวที่อาคากาจีกาเลยเอ็งสาวคุยจีที่เก่าง่ะตุ้ดเข่งอุซิจูโนเซียนลาตินเนี่ยเพียงแค่สอบเพียงเชิดดูจูลาดีลงกับกาพบเลโก้เช่าจีเย็นจีกาก้าตัดเชลโล เจ้าเทมาเบชินิรากูจีซันโตเซวินบีในเน่ดองยังเชิดตลบพี่เนบีกาอีน่าจีมามยาดีปุ่ยอาชีอาเปรบวานีพี่เนบีช่วงมีอาปีจันนี่กาดีโตเรดเตบาดาตัวจันดีเนียเช่าเล่นในปงยาบาดีคุยจีแฟนกามูเฮริเอนามามาควาตะกูลงเล่ตรงยันนี่เลยแต่ชุดต่างกามูเปลี่ยนเล่นในกุยลาบีพี่ดีเฮริกาเสียดังวิโกวิ่งเทตุเปลี่ยนทุเทลาอี รงกากากูมีไรยังอาดูกาจูกูแชมพูไม่เอาไม่รู้ที่กาจีเป็นกูเช่าตัวนี่ละบาลเลยเฮริกาไม่เพียงบอกตัวมีสิสุจิไลดีสะสมอาเธอปูมีอาโตเป็นกูจูกูจุลายาอีกาเชมีเลี้ยงเนี่ยวิอาสิตัวอภิรัตขวานในจารีดีเฮริกางาดูมีสิเพียตัวบีกว่าลาสไลจ่ายเอารงกาสกับยามาเบียวนายเล่าเลยมาเล่าตัวมีเล่าหนุ่ยกาเฮริกูจอยเฮริโนจะเจนาย เซบิคามีนโดตันยากูไซจินีดีตุเมียนนากาเจ้ายุนเทลามูเพียจะตีตีเลตาชีเฮริเลจิบูเป็นเชมยาไลโตเปียวงในแตงจีตันยากูจาลายาดีอเมเมทูทาชิลยาโตตะส่งเดียกาตุคากูเชปากาสวยอยู่ไกลเมียวทาเชนคันลายาดีตุลีเรจเวนเซาโทจีด้วยลองเพียเนอีเจ้าเจ้ายุนเพียชงกันในยามาเปยรุนดีเลตุโลเปียเชปากไกลเมียวทาเชนคันลายาดีกูจุลายาโตอี ทุนีทาเพียงเป็นตุนีเอาสโลตัวเทตุชิมเยาเตยุดว่าเช่นขันลายาดีอเมริกาคุยจีแฟนอีโอแดงกาจะเก่งเก่งเพียงสาวทุนีทาเพียงเป็นเฮริมิลายาดีกูตู้กูยูสาวนาโตตัดว่าจีดีมวยเมียนทุไทยเวชิลาโตชิราวเช่าช่องปาชิบีและมาจีนช่องกาเมเนตเอาเปล่าเนดีตุนเอาเปเดนเอาเทตัดว่าจีจะของปาลาดีเจ้าอแตนจายาอีรุงกูชิลาโตอากังเป็นเพียงมีมาเลยเปตุลูดีเจ้าเลยไปหูซีดู จะพี่พี่นี่ก็ลาใจเอเมไลคุยจีแฟนกูชิลาโตแต่ที่อาตัดว่าตะกองชีเดียวเฮริจาลายาดีแฟนกาเชื่อเงี้ยกันยิ่งซิซิลาลาฮาวเนียเฮริกาแล้วไล่จันโดเลยอาตันทอมาลาตัวตันดีมอโตกาเนจูมีกุ้งเล็ดเทจวนจางแค่บีหูเอาไม่ยากอีแต่ว่าจีเล็ดเทจวนพังขันทายาดีมามีเนี้ยจ่าตัวแมนตุมตีไลตัวดีทามิไลดีเชนจวนเลี้ยงกาเตี้ยมีเปลี่ยนเจนี่โตมีเพียงกูมีอะไรเอา มุ่งเพียบๆเลียนเลียชีดีตูบีเปเปเลจเวเป็นกุมยากาวายเลียกองทัพจีไลโตอาคาตูดีเอียมาด้วยเนจิตคุยนกขังวาตูยาวในจางจุลายาอีแต่เป็นมิชิเบเชลินิโตจุนจีพีดีทูจางเจมยาอีเลียงเพียตูบัวตาตาจเวอสูวาโซเมียงเวงโกเฮริมิลายาเลดีเป็นกุมยาแต่ยูจีโบตเลเลนิเวตลานิโตเป็นกุมยามาเนเนโนอากองจีมยามาโฮเช่าเปียมยามาบี เมื่อลงเชลล์ฉันเอาเชิดเท้าเนี่ยมวยเมย์ทุ่งเท้าเอียมาเก่าจีมีเป็นเพียดีเฮริโก้ได้สั่งลาตัวเก่าจีกาจุนยิ่งเลจุนสีตัวเป็นกูเองพะหูเจสีตัวจะยืดเส้นตัวดีนบีมาตัวพอเป็นกูมีกาเลยซาดอว่าจะมีปงจะมีเพียงและมาจีมีกูพูดจีไปจีเลวเย่ไว้องลาจ่าดีเป็นกูจีกาเชื่อปัตยามาพิชาไลตัวเจ้าเฮริเดียวมีเพียงบอตุเชียบเล็บเจ้าตัวดี รุ่นนี้แฟนโจเล่ตู้เบตู้พวกนี้พวกนี้เปลี่ยวจ้าลาที่กูจ้าลายาอีแฟนคำยาห้องเบมห้องนายชาโตเนียจะเป็นมีกเล็กกูเนียโตอี
Rongale, Harry Lobin, Kanzaya Bonboni, Yellow Miaga Juilia, Bazagale, a hound up on Navy, a dan date or him need the loom you, you dear Sutalo, Dugo, Pietalido, Pinku Giga, the Zondia, Pionima, Harry Nale Lai, the Gay Sulin, Piodi Hubin, don't know yan, Kayam Marti, Pinku Giga, to Piolo dos Gamiago, Lamadi, Pointy, Baiti, Low Champion, a dan Tolazi, Jempiati, to the Rajiga, or call Lidi. Arago, Arago, Mongi would wap your native Bengu in Bahu Chessima. Cut the days in the gown, a US allow shido, Bengu did the gown. Do you eat to a laddie? A nail cannot go neat to down your border. Miguel than eddy. A londia yo sulado, lamadi in the town toniga. Ugound a shim your loss on duga. No nail, pupu so. Bengu igriga, missi gwenny do dee. Bale he, who, Bengu igriga, me laddie. Herigo, panladi, Bengu diga. Lama miago pointy baiti lobi pianpi lai. Lu, Hagris la agua. Bengu igriga, shido do la yin mi laidi. Rongo panlado, bengu jiga. Lama miago, pointy baiti lo yue. Mina zainri ba. Bengu igriga, tapi laigua, nga eidom lo. Tanoruga, Hagris ye maisu di ba hu. Heriga opio laidi. Dunalona di yin patema, le dawasi conta la di hu ben tenya I. Dunpapa le shi bengu miatama. Lamago, pointy, baity, lobby, cigar, yo damia, sunyan dwadi. Bengu igrega, alongo, de kain lai. To now, Hagrisa, a yendonga, I wrote to insigo. Bedugo, ma lule mushibu. Hagris do kayoni barre. Araja, tenoru la keta ba. Heriga, atago, manada, shuyen pio lai. Do kayoni de, hola. Dime, do aba pillow, mingo, loya da lehu. Bengu oji to kanga pio lai. Heriga, mata taya yan, sana lai bima. To say Google, Bepia lai, to tell Miaga, canago, late go, then I lay me my home, do me do a town pity. To down, me being born mabe, a den I so dingy on Josiah, Downa Ludiga, Hagrisa, Downa Rigo, Hodin, eh, to cool lotelo, matini jarre, to go, as a garban, a gentousy, bobo, panko, doatabi, Bengu, Igriska, doda the zipe, to la majigo, piangne, bilibi, Baba lay doing my only jado, Bengu miata male. The pian pian at them ya topo la da pie. Join the coolon, baiting tatwa dodi. Harry to tandwa midi. Bengu igriga. Dime edi ipiha, da labim hola. Ho lunk it in nipa miasa donga gisa belly. Ma gangang tin pamida bo. Ta dao me druga hagrisco. Down to ketaram hola. Druga mesa cansa lo coreniama. Bong oni de, the doa diha. Ma ve lo, tim marketare. Now be hagrisca. Harry mesa cansa o puimbi. Awo, lupi kera lo, suswe ketara bo. Taso kamya, kamyaga, mesa, kansa nega, tolaram hobu bo. Pio yene, heri nipuma, twizi miabin tolai. Bengu igriga, doda amia tang tang toile. Ba hola. Naga hoye daijima, muide gum hobu. Nasa diga hoye chami chaga lara. Na agama bauke. Ubuama, shinido. Hagrisco, kiide, the yoga, lessang, bigera bo. Ayrong a hagriska. Tata be she did it. Do I now yet I take up below the long tema, poor tabby? Dream with you so sunshine care up all. Hagrisa, I am basic, come agua. The game will meet it to ba. Who do doing ago to do abbey? Down to Diago, that the dear canha, Nave lo wines a sweet jarro. Hagriska, Nabagani, Mamma Jabby, Gagwe bigate. Eddie Grega, Nale, yet I gani, twappy labby. Hold the dog, Jilema, Lani care abbe, qua. The cardale, Hagris digo la le le she de. Mammy ma moza go down, do me and put de de. Oh, Jesus, Naro Bengu meet our sure, but lau miamia, do what si ben nebi le sura. Aloha, Hagris yet jesuri jang mogwa. Heriga, let down the di lepian. Das o kamyaga, bedu bedugo ma, matapia ke bubo. Bengu ojiga, bedunga mam lo bubu, ara Hagris go liza lo. Atakanyare mingli a langa. I choka in na te ma tuida are. Eri yu chukan sura ga le, ngam mien buba bu gwa. Ye dai te ga, ta cha pe niya go ma le, ngam yao buba bu. Nga biru te ma be, ngani ni ra, ngaru bengu sura emyu ga, amau ne te se mu go chai da go. Heri ga, ta bien eri mengali go ta te te yakan batu le sura yo, kam ya ti la. Ma pialu le sura, eri darwa ji ku bian po la bian mi, lu rui go ta ni bian. Jai lang do, lama pun pei ta miya. Bengu chit out do, dota the ji, put a yu lia like them yato. Harry saga a song daddy, nim yo piogue doa e. Iama a jay meji dwe, dupa le dwe wai o la daddy,
Bengu ekeriti aragoga. Yetai tema nide edi tetwa jiga. Naru bengu echao yasu. She hound tetwa jibe. Nga mami dire. Nga edi ma nidonga. Edi tetwa ji chong tema toala nida. Nga ayon tema ti nide. Nga mani yelu uwego pibia silu. Hagrid's guru nga tauman ke tire. Ara pa kaun jile. Harry ga lo the jim mila e. Tunabi ma atanui. Poche labi. Bengu miaga. Do the tet duca la jai. Bengu ikariga. Nga piobu. Eri account jigu. Nga do name dong. Damako jabu. Hagrid's ga ari account jian namego. A jing jing make it at oma. Nga ma piobia gebu. Harry ga a danger tambi losing machido. Bengu ikrim male. Saka pioya digu nyingu itwa bum body. Tunitaya, Bengu ain bahu chessido, de yu yu pian so dwadi. Tu ya jay, heri nirun dugu wine tadi, Bengu miama muga, shedo do the tet do la jai. Heri ga, sapia ayo swapie, Bengu ikrigo, lando salidi. Tasule, tenoru dwaro me, dwame hola, menu dwalu miaro bulli, dia, papilule. Natari the miriga, na may be talu, Hagrid's diaguro, jamamu jababu, time truga. Atasa the radili, go see go sasangi yaulare, dagangu sabu sura jaro. Nale talu pekang mamale. Ke, goodbye. Harry ga papalego. Chow chaswa jilaidi. Tu a bengu miaga. Tadai katalu wayantai. Lama jimiagale, punchi pechine. A jitando, uga mame mia boshi. Mialon dugale. De gentia ije yaumia, de pepe taule. Harry ga, tu sit down we go sweat away hampian lai. Bengu driga, mialon doja. Tu se tang wi pian tai kai le, ti yao mi ma hou jang tu ti ba di. Tu do Harry ga chen chan khai tai kai yen, atat chen le pia lai mi hu song pia lai di. Tu chen ma ben, che lang do atan ji tu kun ne du, wen wen tau ni do a lin yao dan ta dan ga, dun he do tu sen la le di. Mr. Weasley yi mo to ga di, shi mi di miya gu pun le, sen chi shou atai ta hong tu sen la ni yi. Harry do gu wen ya ta do bengu miya gu, pia tai dua ya, bengu miya su ma, balan lan dua bi. Chidui ledui, yakan yakan ni piani jado yin, moto gaji di, Harry ni rundu yi shidui, juyine toye la yin, taka miya buendwa di. Fan, yimian dahi, Harry ga o yin, shi tang gong si du taim bian towin lai di, runga ame lai kwe jigu, ka le ma bui chi ga, ka nao kan te du pituin lai di, ga taka miya wongne baidwa jai, runga liwa gu bain nensi amlu, moto ga injen ga, tuba da du wongne mi le, Bengu miya gu tai cha lai bi, sinji cho a dai, ta hong tu pian ta la ghe di. Ma cha ke ma bè du lu di, cho hu gu pia lia ta ra chan mao ni ni to ka bò chuen pa toa cha li yi. Te kai, te khe miya ka pia tan toa di, ka bà tin bao mang gu, ta pia pia shai kha lia, mo to ka ka ro, di lan gu chen chuan chen chen toa pu ni di a la, gui lai wai lai pian toa ni li di. Harry ga, bì bè shi rung gu le ji lai yi, ro yin pa sa ka, chao yu mu pian pui ha lia ta. Harry ga, Hey gao, mei sen bie ye la hu mei lai di dai, bie ma pie nai sha. Si te te tu ta sai ji lia ta si ni di. Mo to ka ga, te mie ji miya po, te re jan pia yue, mao ni li ya. Harry ni rondo ma ma ta ta la ji. Nao kong duen pa la to, fang ga le, ta ta hao yi, ji ma to wo te chan pen ji te ben go po tai bi pia toa se. Ka nao ji man te cha, so pia toa di go mei lai ya yi. Se me ni ka ta wong wong da dai dai si ke bi do a ka. Dog ma de pee pee jay ba la di. Jay re so no gong yin gube. The pan pian yu miya pian li bi. Gaga don kde tu yin lai do jow. Li ga man ni du ru napu sao mi tom lu pia dwa yi. Du ru dog sa du xiao ni jia bi pia li di. Harry ga da ga gu pun lai di ni da piang ne. A me lai kwe ji fan ga. We gane kong tra la bi. Hagrid si de si du dan yu a mi go ga bi li ro di. Harry ni run do ma le. A do jia di iti ska ma pio nang jia. อาจารย์เนี่ยกูมีหนี้บาดเจ็บแล้วหูเป็นกูกูกูตันยาพิมพ์มีดิตัวกาบมาเส้นไล่จ้าดิแฮร์รี่ก้ากูมีหนูอยู่ยาสวาเพียงพ่อพ่อเลยปล่อยมอดอกากาโต้เทตุจะยืดเปลี่ยนวันตัวบีมีเงินมาเปลี่ยนตัวลีดิแฮร์รี่ก้ากูเปลี่ยนวิญญาณเตะเทตุวันแค่อีอเมริกาคุยดีแฟนก้าชงท้าโต้สาวเอาใจจะเสียใจตรงนี้ดิแฮร์รี่เปลี่ยนทัวร์ลาโต้ค่ะพอสิพอสิเล่าหนี้ต่อร่วงกูจุยาอีร่วงก้าภาษากู เอ็งจีเล็บเห็นตัวลายตัวโตเฮกริสตัวเบี้ยวรอเป็นกูเรียนเอากูไล่จีเลยเฮ้ตัวกูงานไปโดนมาคุ้มลูกกันกางลงงานรู้อัตเนกูอุ้งซ้ำมาเกิดอ่ะเฮริก้าตัวใส่เทมารอเป็นกูเอกริจิก้าตัวตั้งยืนเจนี่กูอันนี้ปีมันเข้าบุลูที่นี่แล้วมันไม่ตีด่ะเฮกริสเย่ดูข้าอุจิก้าอะไรเบี้ยกว่า
Tụi gà ấy lì tống cha để thật hoa chí đề gù, anh mới trí sản lý trí lộ trên nề ra gù, ấy thì chắc gà bè tụi gù thông thế giáo bú lại trảm hồn lá. Đà thêm mất gà tì bù, à chú gù gà tì tuyến gù bú lại trẻ, kẹ khu ngà rù tòa rồi yó, bà chú mẹ giá tà lè. Hè rì gà, rôn bò tù, gù bèo vui yông gù chông bì lại yên, ngà rù tì lạ yà rà gà rò, hè grì xà mấy xà khán giả gù, lâu hoa mất khuyên khe bù xù rẻ chất bè, tụi hạ biết kiến sẽ mà rì qua. Nào sau này tụi lũ Gryffindor xúc bao ná nì khán tổ bia nhau là tổ ở khá trời. Mì liên phổ mà mì trao tì, bia ạ tì cha lũ nì xin nì lề bì. Tụi lũ vui yông gù chua lại bì, ấy sáng xì à xì tù trắc khẽ ị. Rồn gà ua xá gù bè mà lê nài tì bè, ấy à bò tù bia lê cha lại tì. Hay rì gà rò ấy mà bèo nài tì bè, bèn gù ị gửi chì bèo lại tì ở cháu nhà mẹ gù, lì lì nè sân ra nì mì tì. Tì tái xù lên, mấy xà tật hòa chì tì, yé trái ị trần nhà tuyên, bông ao lia bèn xì nì bè lê mì. Vô tì mọt nà mẹ tà mà khó yế chà tà lô bèn. Trái sàn lô gà mà lê, à chèn chèn nà mẹ tà mà khó yế tò tà rò chì mưu, xì nì bà tì là hù tù tùy mì yì. Yê khu chèn thị đò, tù yó rộng bà thù tà rò chì gù bò thâu bù lãn xà mà tùy tì. Sì yông bò xì gàn xô xà tù mìa gù, thù tù tàn tàu chì phía nì ào, bà lù nì phía lâu tòa kè tì gù lè mà tì yà tì. Mấy xà khán giàu nè trèn, bà xì tì gù Hagrid gù ràng tàu mà tì mì tòa kè yà bì. Harry gà tùy kè trèn bò tù, chè rào mìa lòi trèn lại bì, gà ông gù chò phía mì gà. Tà nì tò là mìng gù hè trái bà trèn bà mà tà sèn chì nè mì tì. Tù rù tà nài tì nì lãng gồng bì hù, Harry tù là ị. Tù rù chú xà kè tà mìa nì lãng á lông tì, à phía xà mà trùy bè, à sông tà tòa kè yà tì. Trèm rì trè gà lè Hagrid gù lù mà bì phán kè tì, Slytherin ị mùi khà mà lè. Lúc này sẽ xử tế ý, nhưng khiến đấu ngà mấy giả khán giả ngô phương nghe tù nè, nhưng khu phương đó tù lù mà, tế yào xì là tù mà hầu tế yào trẻ bê lá sổ tì gù, mì tù mà mập bèo nái. Mì yà mì tù lè mà xì, bên gù ịc rì ịc khám nhá gù trùy yên, hè rì lè thà lại tì. Hè rì ngài mì là tì, hè thì chè mà bè, tù lù trẻ nào sống nhỏ lên chạc lì tà khu tì, ai hông thế này bóa gà nè bò là ý. Tù bèo gà nè thà thành lại ý. Rô, tù gà mong thế mà bè, rôn gù lì thà ô ô phiền là nô lại tì. Hãy gặp rồi, rồi gà nhí tàn tất chất phiêu yên nô là đi, hãy rì gù ếch chèm mù trù phiền làn chì yì. Hãy gặp rồi, hù ơn tắc khẳng lại yà đế xù rè mêng lì hà. Bên gù ếch rì bèo rò, hãy đi mêng lì yà lão gù, yì chô khăn em mà trù yà rà xù bè. Tì kè lù mìa tì tòa rè mêng lì yà vinh yà hà. Bè gù mà thơm mà tòa bè, hãy đi mà bè xì nì mê xù yên. Hãy đi mêng lì hà, khu chèn đi yì chô khăn em mà bè, tì yà mà tà xì phiền nì ông mê xù yên. Rồi gà tù mìa lâu mìa gù bù tà lại yì. Nhân màu châu thá dè là dạo gà, miễn nào gù thu cha nì tì. Tì nào cho, Harry ba xô lô tì gù tù tù bò bào tòa ý. Ê đà, ngu chín tè tì yé mà rì tè.